प्रवृत्य लोकं समस्तमकरोदवधूत पापं तं वेङ्कटाक्ष गुरुमात्मनि भावयामः संसारतापानलदग्धभावा समागता यावलोक्य सज्जः भवन्ति बोधामृतसे गहृष्टास्तवमेकतिर्वेङ्कटदेशिकाङ्घ्री नारायणं घनवनीदजमद्भृङ्गं भक्तिप्रपत्तिसरसीचरराजहंसं पौराणिकप्रथममुत्तमतत्त्वबोधं श्रीश्रीनिवासगुरुपुङ्गवमाश्रयेऽहं श्रीमद्रामायणाम्नाय स्वरूपाय महात्मने रामभक्तिप्रबोधाय कृष्णदासाय ते नमः श्री विष्णुपाद सरसीज चरणविंदं कंडोषितस्तुतिमुखाद्यखिलैकशास्त्रं वेदान्ततत्त्वविपुलार्धरहस्यबोधं श्री विष्णुदास गुरुशेखरमाश्रयेऽहं श्रीशैलेशदयापात्रं दीभत्यादिगुणान्नवुन्यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं लक्ष्मीनाथसमारम्भां नाथयामनमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां योनिज्यमच्युतपदं विजयुग्मरुग्मव्यामोहितस्तैतराणि तृणायमेने अस्मद्गुरोर्भगवतो सिदैकसिन्धो रामानुजस्य शरणौ चरणं प्रपद्ये मातापिता यवदयस्तनयाविभूतिस्सर्वं यदेवनेमेन मदन्वयानाम् आद्यस्य नः कुलपतेर्वकुलाभिरामं श्रीमत्तदङ्घ्रियुगलं प्रणमामि मुग्धा भूतं सरस्य महदाक्वय भट्टनाथ श्रीभक्तिसारकुलशेखरयोगि महान् भक्तान्धृतेन परकाले तीन्द्रमिश्रान् श्रीमत्परङ्कुशमुनिं प्रणतोऽस्मि नित्यम् गुरुमुहमनदिच्चप्राहवेदानशेषान्नरपतिपरिक्लुप्तं सुलिकमाता तु कामः स्मसुरमौरवञ्जं रङ्गनाथस्य साक्षात् द्विजकुलतिलकं तं विष्णुचित्तं नमामि आञ्जनेयमतिपाटलाननं काञ्चनात्रिकमनेय विग्रहं पारिजाततरमूलवासनं भावयामि बहुमाननन्दनं यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं भाग्ववादिपरिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् लक्ष्मीं क्षीरसमुद्रराजतनयं श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितं लोकैकदीपं गुरं श्रीमन्मन्दकटाक्षलब्धविभवद्ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजं वन्दे कुन्दप्रियां भक्तापोय भुजङ्गगारुडमणिस्त्रैलोक्यरक्षामणिर्गोपीलोचनजातकं मुदुमणिस्सौन्दर्यमुद्रामणिः यः कान्तामणिरुक्मिणि घनकुजद्वन्द्वैकभूषामणिश्रेयो देवशिखामणिर्दिशतनो गोपालचूडामणिः श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनामतत्तुल्यं रामनामवरानने नीलातुङ्गस्तनगिरितटे सुप्तमुद्बोध्य कृष्णं पाराध्यं स्वं श्रुतिशतशिरःसिद्धमध्यापयन्ति स्वज्जिष्ठायां स्रजनगलितं ज्यावलाग्भुज्जभुन्ते गोदातश्रीनमयदमिदं भुजयेवास्तु भूयः आन्नवैल्पुदुवै आण्डाल् अरङ्गर्कुप्पन्नुतिरुप्पावै पल्पदियम् इन्नुसयाल् पाडिक्कोडुत्ताण्णप्पा मालै पूमालै सोडिक्कोडुत्ताळ् चुल् சூடற்கொடுத்து சுடற்கொடியே தொல்பாவை பாடியல் வல்லபல் மலையாய் நாடு நீ வெங்கட வர்க்கின்ற விதியென்று மெம்மாட்டும் நான் கடவா வண்ணமே நல்கூ மார்கடு திங்கள் மதி நிறைந்த நின்னாளால் நீராடப் போது வீர் போதுமினோர் நெறிதை சீர்மலகு வாய்ப்பாடு செல்வச் சிறுமீர்கால் கூர்வேல் குழலன் நந்த கோபன் குமரன் ஏராந்த கண்ணை சோதையிலும் சிங்கம் கார்மே நிச்சங்கள் கதிர்மதியம் போல் முகத்தான் நாராயணனே நமக்கே பறை தருவான் பாரோர் புகழ்பெடுந்தேலோரன்பாவாய் வையத்துவார் வீர்கால் நாமம் நம்பாவை குச்சையும் கிரிசைகள் கேளீரோ பார்க்கடலுள் பையத்து எந்த பரமன் அடிப்பாடு நெய்யுண்ணோம் பாலுண்ணோம் நாட்காலே நீராடி மயிற்றெடுதோம் மலருட்டு நாமடியோம் செய்யாதன செய்யோம் தீக்குரலை சென்றோதோம்
ஐயமும் பிச்சையும் ஆந்தனையும் கை காட்டுவையுமாறு வந்தேலோரும்பாவாய். ஓங்கி விலகலந்த வத்தமன் பேர்பாட நாங்கள் நம்பாவை குச்சாட்டு நீராடினாள் தீங்கின்ற நாடெல்லாம் திங்கள் மும்மாறு பெய்தோ. ஓங்கு பெரும் சென்னலோடு கயலகட பொங்கு விளை போதே கொடுவண்டு கண்படுப்பா தேங்காதே புக்கிருந்து செற்ற மலைப்பட்டி அங்கா உடக்கும் நிறைக்கும் வள்ளல் பெரும்பு சுக்கள் நீங்காத செல்வம் நிறைந்தேலோரும்பாவாய். ஆடிமடை கன்றா ஒன்று நெய் கை கரவேல் ஆடியுள் புக்கு முகந்து குடாத்தேரி ஓடிமடுவல் நடுவம்போல் மெய்கிருத்து பாடியந்தோருடை பத்மநாபன் கையில் ஆடிபோல் நின்னவரம் புதிபோல் தாழாதே சாரங்கமுடைத்து சரமடை போல் வாடவலகனி பேடிதாய் நாங்களும் மார்கடு நீராடா மகிழ்ந்தேலோரும்பாவாய். மாயனை மண்ணு வடமதுரை மைந்தனை தோய பெருநீர் யமுனை துறைவனை ஆயர் கொளுத்து நின் தோன்றும் அணிவிளக்கு தாயை கொளுக்கும் விளக்கும் செய்த தாமோதரனை தோயோ மாய் வந்து நாம் தூமலத்தோ விற்றொழுதோ வாயினால் பாடு மனத்தினால் சிந்திக்க போய பிழையும் புகதருவான் நந்தனவும் தீயனில் தூசாகும் செப்பேலூரும்பாவாய். புள்ளும் சிலும்பினகால் பொள்ளறையின் கோயிலில் வெள்ளை விழுசிங்கின் பேரரவும் கேட்டலையோ பிள்ளாய் எழுந்திராய் பெய்மலை நஞ்சுண்டோ கள்ளச்சகடம் கலக்கடிய காலோச்சி வெள்ளத்து அரவில் நிறந்த வித்தினை உள்ளத்து கொண்டு முனிவர்களும் யோகிகளும் மெல்ல எழுந்து அறியந்த பேரரவம் உள்ளம் புகுந்து குளிர்ந்தேலோரும்பாவாய். கீசு கீசென்று எங்கும் ஆனை சாத்தன் கலந்து பேசின பேச்சரவும் கேட்டிலையோ பேய் பெண்ணே பாசம் பிறப்புங்கல் கலப்ப கைப்பேருத்து வாசுரஜும் குடியாயச் சேர்மத்தினால் ஓசை படுத்த தைரவும் கேட்டிலையோ நாயக பெம்பிள்ளாய் நாராயணன் முத்தி கேசவனை பாடவும் நீ கேட்டே கிடத்தியோ தேசமுடையாய் திறவேலோரும்பாவாய். கீழ்வானம் வென்றென்று எருமை சிறுவீடு மேய்வான் பரந்தனகால் மிக்குள்ள பிள்ளைகளும் போவான் போகின்றாரை போகாமல் காத்துன்னை கூவான் வந்து நின்றோம் கோதுகலமுடையா பாவாய் எழுந்திராய் பாடிப்பறை கொண்டு மாவாய் விழந்தானை மல்லரை மாட்டியா தேவாதி தேவனை சென்று நாம் சேவித்தால் ஆவாயந்தாராயந்தருளேலோரும்பாவாய். தூமடி மாடு சுட்டும் தொழும் விளக்கெரிய தோபம் கமடதுய நடைமேல் கண் வளரும் மாமான் மகளே மணிக்கதவும் தாழ் திறவாய் மாமீர் அவளை எழுப்பீரோ உன் மகள்தான் ஊமையோ அந்திச்சவிடோ அனந்தலோ ஏமப்பெருந்து எல் மந்திரப்பட்டாளோ மாமாயன் மாதவன் வைகுண்டன் என்றென்றோ நாமம் பலவும் நபிந்தேலோரும்பாவாய். நோற்றுச்சு வர்க்கம் புகுகின்ற அம்மனாய் மாற்றமும் தாரா கோவாசல் திரவாதார் நாற்றத்துழாயமுடி நாராயணன் நம்மால் போட்டப்பறை தரும் கொண்டிய நாள் கொண்டொரு நாள் கூற்றுத்தெந்தமாய் வீடந்த கும்பகரணனும் தொற்று உனக்கே பெருந்து இல் தாள் தந்தானோ ஆற்ற அனந்தலுடையாய் அருங்கலமே தேற்றமாய் வந்து திரவேலோரும்பாவாய். கத்துக்கரவை கணங்கள் பலகரந்து சத்தார் திரளறி சென்று செரு செய்யும் குற்றமுண்டல்லாத கோவலர்க்கம்பொற்கொடியே உத்தரவல் குல் புறமையிலே போதராய் சுத்தத்தும் தோடிமாரெல்லாரும் வந்து நின் முத்தம் புகுந்து முகிழ்வண்ணன் பேர்பாடா சித்தாதே பேசாதே செல்வ பெண்டாட்டினி எத்துக்கு உறங்கும் பொருளேலோரும்பாவாய். கனைத்தளம் கட்டெருமை கண்டு கிணக்கு நினைத்து மலைபடியே நின்னுபால் சோரா அனைத்திலம் சகரார்க்குண்ண செல்வன் தங்காய் பனித்தலை வீடு நின் வாசர் கடைப்பட்டி சினத்தினால் தென் நிலங்கை கோமானை சத்தா மனத்துக்கினியானை பாடவும் நீவாய் திறவாய் இனுத்தான் எடுந்திராய் ஈதென்ன பேரிறக்கும் அனைத்தில் அத்தாரும் அறிந்தேலோரும்பாவாய். புள்ளின் வாய் கிண்டானை பொல்லா வதக்கனை கில்லி கடந்தானை கீர்த்திமை பாடிப்போய்
பிள்ளைகள் எல்லாரும் பாவை கடம்புக்கார் வெள்ளி எழுந்திவியாட முதங்கிட்டோ கொள்ளும் சிலும்பினகால் போதறிக்கண்டினாய் கொள்ள குளிரக் குடைந்து நீராடாதே பள்ளக்கிடித்தியோ பாவாய் நீ நன்னாளால் கல்லந்த விருந்தோ கலந்தேலோரெம்பாவாய் உங்கள் புடை கொடத்தொட்டு யோவியுள் செங்கிடு நீர்வாய் நெய்திந்தம்பல் வாய் கும்பினகாள் செங்கல் பொடிக்கூரை விம்பல் தவர்த்தவர்த்தங்கள் திருக்கோயில் செங்கிடுவான் போகின்றான் எங்களை முன்னும் எடுப்புவான் வாயு பேசும் நங்காய் விடுந்திராய் நானாதாய் நாவுடையாய் செங்கடு சக்கரம் என்றும் தடக்கை என் பங்கைய கண்ணானை பாடேலோ தெம்பாவாய் எல்லே இளங்கிலியே என்ன முறங்குதியோ செல்லன் எறையேன் மின்னங்கை மீர் போதறுகின்றேன் வல்லையும் கட்டுரைகள் பண்டேயின் வாயிருதும் வல்லியர் நீங்களே நானே தானாயுடுதா வல்லை நீ போதா உனக்கே வேறுடையா எல்லாரும் பொந்தாரோ பொந்தார் பூந்தென்னுக்குள்ள வல்லானை மாற்றானை மாற்றா மாத்தாடை மாற்றுதிக்கா வல்லானை மாயனை பாடேலோ தெம்பாவாய் நாயகனாய் நந்த நந்த கோபனுடைய கோயில் காப்பானே கொடித்தொன்றும் தோரண வாசல் காப்பானே மணிக்கதவம் தாழ் திறவாய் ஆயர் சிறுமீரோ முப்பு அரை பறை மாயன் மணிவண்ணன் என்னலே வாய் நேரந்தால் தூயோமாய் வந்தோம் துயலிட பாடுவான் வாயால் முன்ன முன்னம் மாத்தாதே அம்மா நீ நேச நிலை கதவம் நிக்கேலோரம்பாவாய் அம்பரமே தண்ணீரே சோரே அறம் செய்யும் எம்பெருமான் நந்த கோபாலாய் விந்திராய் கொம்பனார்க்கெல்லாம் கொடுந்தே குளவிளக்கே எம்பெருமாட்டிய சோதா அறிவுராய் அம்பரவோரெடுத்தும் இவள கலந்த உம்பர் கோமானே உறங்காதிருந்திராய் செம்பர்கரல் அடிச்செல்வா பலதேவா உம்பியும் நீயும் உறங்கேலோரெம்பாவாய் உந்து மடகளிற்ற நோதாது தொல்படிகன் நந்த கோபாலன் மருமகளே நப்பின்னாய் கந்தங் கமடம் குடலே கடை திறவாய் வந்து எங்கும் கோடி அனத்தினகாள் மாதவி பங்கல் மேல் பல்கான் குயினங்கள் கூவினகாள் பந்தார் விரலின் மைத்துனன் பேர்பாடா செந்தாமத கையால் சீரார் வளையொடிப்பா வந்து திறவாய் மகிழ்ந்தேலோரெம்பாவாய் குத்து விளக்கெரிய கொற்றுக்கால் கட்டின் மேலே மித்திந்த பஞ்சு சைனித்தின் மேலேறி கொத்தரல் பொங்குழல் நப்பின்னை பொங்கை மேல் வைத்து கிடந்த மலர் மார்பாவாய் திறவாய் மைத்திடுங்கண்டினாய் நீ உன்மணாளனை எத்தனை போதும் துயலிட ஒட்டாய்தான் எத்தனை ஏலும் பிரிவாத்து இல்லாயால் தத்துவமன்று தகவேலோரெம்பாவாய் முப்பத்து மூவர் அவருக்கு முன் சென்றும் கப்பம் தவிர்க்கும் கலியே துயலினாய் செப்பமுடையாய் திரளுடையாய் சத்தாருக்கு வெப்பம் கொடுக்கும் விமலா துயலினாய் செப்பன்ன மெம்முலங்கை செவ்வாய் சிறுமுருங்குல் நப்பின் ஐநங்காய் திருவே துயலினாய் உக்கமும் தத்தழுவும் உன்மணாலனை இப்போதே எம்மை நீராட்டேலோரெம்பாவாய் ஏற்ற கலங்கள் எதிர்ப்பங்கு மீதெருப்ப மாற்றாடே பால் சரியும் வள்ளல் பெரும்பு சுக்கல் ஆத்தப்படைத்தான் மகனே அறிவுராய் ஊத்தமடையாய் பெரியாய் உலகனில் தோற்றமாய் நின்ற சுடரே துயலிராய் மாத்தாறு உனக்கு வலித்துளைந்து உன் வாசங்கண் ஆத்தாது வந்து உன் நடிவுமணி பாப்போலே போற்றியாம் வந்தோம் புகழந்தேலோரெம்பாவாய் அங்கள் மாகாணத்தர சரபிமான பங்கமாய் வந்து நின் பள்ளி கட்டுக்கீரே செங்கையிருப்பார் போல் வந்து தலை பெய்தோம் கிங்கினி வாயிச்சேது தாமரை பூப்போலே செங்கல் சிறுச்சிறுதே இம்மேல் விடியாவோ திங்களும் ஆதித்தேனும் எழுந்தார்போல் அங்கண் இரண்டும் கொண்டெங்கள் மேல் நோக்குதியே
எங்கள் மேல் சாபம் இடுந்தேலோ ரெம்பாவாய் மாறி மலை முழங்கில் மண்ணை கிடந்து உறங்கும் சீரிய சிங்க அறிவுத்து தீ விடுத்தோ வேதி மயிர் பொங்கு வெப்போடும் பேருந்து தரி மோதி நிமிர்ந்து முழங்கி புறப்பட்டு போதருமா போலே நீ பூவை பூவண்ணாவன் கோயில் நின்ற எங்களே பொண்டருடி கோப்புடையா சீரிய சிங்காசனத்து இருந்து யாம் வந்தோ காரியமாராயந்தருளிலோ ரம்பாவாய் அன்றையும் உலகந்த உலகம் அளந்தாய் அடி போற்றி சென்று அங்கும் தென்னிலங்கை செத்தவாய் திரள் போற்றி கொன்ற சகடம் விடத்தாய் புகழ் போற்றி குண்டு குடியலாயிருந்தாய் கடல் போற்றி குண்டு குடையாயெடுத்தாய் குணம் போற்றி வென்று பகை கெடுக்கும் என் கையில் வேல் போற்றி என்றென்றும் சேவகமே எத்தி பறை கொண்டான் இன்று யாம் வந்தோம் இறங்கேலோரெம்பாய் ஒருத்தி மகனாய் பிறந்தோர் அரபில் ஒருத்தி மகனாய் ஒருத்து வளரா தரிக்கலா நாகித்தான் தீங்கு நினைந்தா கருத்தை பிள்ளை பித்து கஞ்சன் வயத்தில் நெருப்பென்ன என்ன நின்ற நெடுமாலே உன்னை அறுத்தித்து வந்தோம் பறை திருதியாகில் திருத்தக்க செல்வகமும் சேவகமும் யாம் பாடி வருத்துமும் தீவிருந்து மகிழிந்தேலோரெம்பாவாய் மாலே மணிவண்ணா மார்கடு நீராடுவான் மேலை யார் செய்வனகள் வேண்டுவனங் கெட்டியில் ஞானத்தை எல்லாம் நடுங்க முரல்வன பாலன வண்ணத்துவன் பாஞ்சு சென்னியமே போல்வன செங்கங்கள் போய்ப்பாடுடையனவே சாலப்பெரும் பறையே பல்லாண்டு செய்ப்பாரே கோல விளக்கே கொடியே விதானமே ஆலி நிலையாய் அருள் ஏலோரெம்பாவாய் கோடாரை வெல்லும் சீர் கோவிந்தா உன்னை பாடிப்பறை கொண்டு யாம் பெரு சன்மானம் நாடு புகழும் பரிசினால் நன்றாக சோடகமே தோல்வளையே தோடே செவிப்பூவே பாடகமே நின்று நெய்யல் பல்கல கலனும் யாம் அணிவோம் ஆடை இடுப்போம் அதன் பின்னே பால் சோறு மூடனை பெய்து முழங்கை வடிவாரா கூடியிருளும் இருந்து குளிர்ந்தேலோரெம்பாவாய் ஆண்டாள் திருவடிகளே சரணம் கூடாரை அంటే ஆசிரயించినటువంటి విరోధులను వెళ్ళుం సీర్ జయించేటటువంటి సామర్థ్యము కలిగిన వాడా గుణము కలిగిన వాడా గోవిందా ఓ జగద్రక్షకుడైనటువంటి ఓ గోవిందుడా స్వామి ఉందన్నై పాడి నీ కళ్యాణ గుణములను పాడి పరైకొండు పటహాదులను పొందుటయే చాలదు యాం మేము పెరు సన్మానం గొప్ప బహుమానమును పొందవలయును నాడు ఒకళం అది లోకమంతయు పొగడనట్లుగా ఉండవలయును పరిశనాలు రండ్రాక గుణములచి మిగుల మేలైనవి మరికొన్ని ఇయ్యవలయును అంటే అలా జగత్తంతా కూడా పొగడేటట్టుగా సన్మానము చేయటమే కాక ఇంకా అనేకమైనటువంటి ఆభరణములను కూడా కాంక్షించుతూ చెబుతూ ఉన్నారు. అవేవి అంటే సోడగమే హస్తకంకణములు, తోళ్వలయ్యే భుజకీర్తులు, తోడే కమ్మలు, సెవిప్పువే కర్ణాభరణములు, పాడగమే చరణ కాళ్ళకు పెట్టుకునే ఆభరణములు, ఎంద్రయ్యం ఇలాంటివి పల్కలము బహువిధములైన ఆభరణములను యామణివో మేము ధరించునటులను ఆడై ఇడుపో. తరువాత మంచి వస్త్రములు ధరించేటట్లుగాను అదన్ పిన్నే
దాని వెనుక పాల్సోర్ క్షీరాన్నమును మూడ మునుగునట్లుగా నెయ్యి పెయ్యదు. నెయ్యిని చేర్చి ముళ్ళంగై వడివారా మోచేతుల వరకు ఆ లోపల పోసినటువంటి ఆ నెయ్యి కాడిపోయేటట్లుగా జారునట్లు కూడి ఇరందు. దేవరవారుతో చేరి మేము కులిరిందు సుఖముగా భుజించు పక్షమున సకల తాపములు కూడా నశించి చల్లబడి హాయిగా ఉండగలందులకై అర్థించుతున్నాము. ఇరుపత్తేండ్రాం పాట్ 27వ పాసురము. దాదాపుగా ఆ వ్రత సమాప్తి కాబోతూ ఉన్నది కనుక ఈరోజు ఆ స్వామితో కలిసి సమస్తమైనటువంటి అలంకరణలను ఆయన చేత పొంది తరువాత వారితో కలిసి ఆనందమును అనుభవించటము, ప్రసాదమును తింటము అంటే దానిని ప్రతిపాదించుతూ ఉన్నారు. రేపటి రోజున వారికి ఉన్నటువంటి అర్హతలు ఏమిటో స్వామి పరీక్షించబోతూ ఉన్నాడు. తరువాత రోజులో వారు కేవలము ఈ లౌకికమైనటువంటి సుఖములు భోగములు కాదు, శాశ్వతమైనటువంటి నీ యొక్క సాయుధ్యమును నీ లోకమును చేరాలి అని కోరబోతూ ఉన్నారు. అందుచేత ఈరోజు పొందేటటువంటి సన్మానములు, ధరించేటటువంటి వస్త్రములు, ఆభరణములు, పొందేటటువంటి ఆనందము పరిమితి లేదు. అన్నింటికన్నా చాలా విశేషమైనదిగా లౌకికముగా పారమార్థికమైనటువంటి అర్థములు కూడా ఉంటాయి. పూర్తిగా పారమార్థికము 29వ ఉపాసురములో చెబుతూ ఉన్నారు. నిన్నటి రోజున అనేక రకములైనటువంటి ఇది స్నానములకు వెళ్ళడానికి కావలసినటువంటి ఉపకరణములు చెప్పారు. అవి స్వామి ఇచ్చారు. ఏమేమిటో ఒకసారి వాటిని పరిశీలించుదాము. పైగా పాంచజన్యము, నీ యొక్క పాంచజన్యంతో సమానమైనటువంటివి, అంటే పాంచజన్యంతో సమానమైనవి లోకములు ఏవీ లేవు, అంటే నీవే మా వెంట ఉండవలను అనేటటువంటిది దాని యొక్క ఆంతర్యము గనుక వీరు ప్రయోజనాంతరపరులు, అంటే ఇతరమైనటువంటి అపేక్షలేమీ లేకుండా నన్నే కోరి వచ్చారు గనుక వారికి ఇవ్వవలసినటువంటివి ఏవో ఇద్దాము అని నిశ్చయముతో ఉన్నాడట. పెన్ఘాళ్, ఓ గోప బాలికలారా, నాకు సమానమైన ఈశ్వరుడు వేరొకడు ఉన్నగదా. పాంచజన్యమును వంటి సంఖ్యమును వేరొకటి ఉండుటకు మీరెట్టి సంఖ్యములను బహువచనములో కోరినారు. కనీసము రెండు, ఏక ద్వి బహు అంటారు సంస్కృతములో, అంటే ఒకటి ఒకవచనము, రెండు వచనములు ద్వివచనం అంటారు. అంతకు మించిదే కాని బహువచనం కాదు కనుక శంఖంగల్ అన్నారు. అందుచేత మరి ఏమేమి ఇవ్వాలి, కనీసం మూడైనా ఇవ్వాలి కనుక ఒకటి సరే పాంచజన్యాన్ని ఇస్తూ ఉన్నాను, దాన్ని తీసుకోండి. రెండవది పుళ్ళరయం కోయలి దేవాలయములలో వెనకట పరివారములను ఏది ఎక్కడైనా సరే ఒక ఆఫీసుల్లో కానీ కర్మాగారముల్లో కానీ మూడు షిఫ్ట్లు అంటారు, అంటే 24 గంటల్ని 3 భాగాలు చేస్తారు. 8 గంటలు ఒక్కొక్కరు వారి యొక్క విధి నిర్వర్తించాలి. అందుచేత అలాంటి పనివారులను అర్చకులు మారటానికై దేవాలయం దగ్గర శంఖములు ఊతూ ఉంటారట. కనుక శంఖము దేవాలయంలో ఊదబడేటటువంటి శంఖము ఒకదాన్ని,
తీసుకోండి. అంతేకాక కృష్ణావతారంలో తాను పశువులను మరల వేయటానికై ఒక శంఖాన్ని ఊదుతూ తిరిగేవాడట స్వామి. కనుక అది ఒకటి, ఇప్పటికీ మూడు. ఆ మూడు కూడా శంఖములు మీరు కోరినటువంటి. తర్వాత పరై వాద్యము అన్నారట. వాద్యము కూడా చాలా పెద్దది కావాలి, పెద్ద ధ్వని రావాలి. అలాంటి తప్పిట వామనుడుగా బలిచక్రవర్తి దగ్గర దానం తీసుకొని తరువాత త్రివిక్రముడుగా పెరిగినప్పుడు ఆయన యొక్క జయాన్ని చాటటానికై జాంబవంతుడు ఆ త్రివిక్రమ రూపాన్ని ధరించి మరల మామూలుగా వచ్చే లోపలే మూడుసార్లు ప్రదక్షిణ చేశాడట ఆయన. ఎంత వేగమో ఎంత శక్తో ఆయన చెప్పడానికి పరిమితి లేదు. సముద్రాన్ని దాటటానికి ఎవరెవరికి ఎంతెంత శక్తి ఉన్నదో చెప్పండి అన్నప్పుడు ఆ వానరులందరూ కూడా నేను 10 ఆమడ దాడతాను, నేను 20 ఆమడ దాడతాను, నేను 30 ఆమడ అని చెప్పారు. అంగదుడు కూడా 100 ఆమడ దాడతాను కానీ మరి తిరిగి రాగలుగుతానో లేదో అని అన్నాడు. ఆయనకి ఆ సందేహమేమి లేదు, కానీ అంటే ఆంజనేయ స్వామిని హెచ్చు చేయటానికై వారు అలా వాళ్ళకి శక్తి ఉండి కూడా తగ్గించుకున్నారు. అయితే నువ్వు యువరాజువి, నువ్వెక్కడికి వెళ్తావు, నువ్వు వెళ్ళకూడదు, అసలు నువ్వు ఇక్కడే ఉండు. జాంబవంతుడు నేను కూడా దాటగలను, కానీ ఆ వెనక పర్వతములతో పట్లు పెట్టాను, ఆ మొలికలు మోకాళ్ళల్లో చుక్కుపోయినాయి కనుక కలకలేస్తున్నాయి, అందుచేత పెద్దతనం అయింది కనుక అనుమానంగా ఉంది, కానీ లేకపోతే నేను దాటతానన్నాడట. ఎవరు కాదులే, ఆంజనేయ స్వామి ఉన్నారు అని అప్పుడు జాంబవంతుడే చెప్పి ఆయన్ని బాగా ఉత్సాహపరిచారు, లేదా విజృంభించాడు. కనుక ఆ భూప్రదక్షిణం చేసినటువంటి తప్పిట ఒకటి చాలా పెద్దది. రెండవది రావణ వధ అయిన తర్వాత ఆ జయ సూచకముగా ఒక తప్పిట ఇచ్చారట, అది కూడా చాలా పెద్దది, దానిని కూడా ఇస్తాను. ఇక కృష్ణావతారములో బాల్యమునందు కుంభనృత్యము చేయటానికై ఆయన మొలకగట్టారట ఒక తప్పిట, బాగా గంతేసేవారట, అది ఇంకా పెద్దదట. కనుక ఆ ప్రకారంగా ఆ మూడు తప్పెట్లు, ఏది త్రివిక్రమ అవతారము, రామావతారము, కృష్ణావతారములు, వాటిని ఎక్కువగా పదే పదే పాడారు ఈ గోపికలు కూడా. తరువాత ఆ బలిని అనచటానికి, రావణుణ్ణి కంసుణ్ణి సంహరించడానికి ఆయన పూనుకున్నాడు గనక ఈ బలి చక్రవర్తి రావణుడు కంసుడు అనేటటువంటి వారు అహంకార స్వరూపులట. త్రివిక్రమ అవతారమును తన దివ్యత్వమును ప్రకాశింపజేసి బలి అహంకారమును అణిచినాడు. తన యొక్క దివ్యత్వం ఏమిటో ప్రహ్లాదుని మోము చూసి అతన్ని వదిలేశాడు. రామావతారమున తన దివ్యత్వముతో పాటుగా ప్రస్ఫుటం కాగా మానుషత్వమును కూడా ప్రదర్శించాడు. అంటే మనుష్య రూపంలోనే ఉండి నేను ఆత్మానం మానుషం మన్యే దశరథుని యొక్క పుత్రుణ్ణి అని అంటూనే మానవ మాతృలు చేసేటటువంటి పనులు కాదు ఆయన చేసినవి. అలాగే రావణుని యొక్క అహంకారాన్ని అలా అణిచారట. ఇక కృష్ణావతారములో లీలా మానుష్య రూపమట, లీలతో కూడినటువంటి మనుష్య అవతారం అలా చేసి ఇక అనేక మంది రాక్షసులను అనేక మంది దుష్టులను శిక్షించుతూ ఆ అవతారము చాలా గొప్పగా సాగింది. తన యొక్క సౌలభ్యము అంటే ఆశ్రితుల యొక్క సులభంగా ఉండేటటువంటి విషయాన్ని ప్రకటించాడు. మొదటిది చిన్న పర అంటే త్రివిక్రమావతారము అప్పుడు మోగించినటువంటిది ఒక మాదిరిదట. రామావతారములోది అంతకన్నా పెద్దదట, అంతకన్నా కృష్ణావతారములో ఇంకా పెద్దదట. కనుక ఆ ప్రకారంగా మూడు తప్పెట్లు. ఇక
பல்லாண்டு செய்ப்பாரு, பல்லாண்டு சதவேட்டட்டு தானிக்கு பெரிய ஆழ்வார்னு இஸ்தான் ஆயனை தீஸ்கோண்டு. அண்டே பெரிய ஆழ்வார் அய்தே மீகு மாகு கலிசி மங்களஹாரத்தை பாடுத்தாடு. மா பிரத்யேகத உண்டாலி. ஆ கோபிகள் அண்டு உன்னார மாக்கொக்கரிக்கே பாடேவாழ் காவாலி. அந்தேகாணி பெரிய ஆழ்வாரு காது. அண்டே அது ஒரு விசேஷம் அலா செப்புக்கோட்டும். அண்டே அலா அய்தே நம்ம ஆழ்வார் కేవలము భాగవతుల యొక్క వృద్ధి చెందవలను అని పొలిగ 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 అని ఒక పాశురములో చెప్పారడు తిరువాయిమలులో. కనుక నమ్మాళ్ళవారు అచ్చగా మీకే మంగళాశాసనం చేశాడు కనుక ఆయన తీసుకోండి. ఇక మంగళ దీపం, దీపానికి నీలాదేవి ఇది ఆమె ఉభయులను ప్రకాశింపజేసేటటువంటిది కనుక నీలాదేవి మీ పక్షానే ఉన్నది కనుక ఆమె ఉభయతారకము ఇద్దరిని కూడా ప్రకాశింపజేసేటటువంటిది. తర్వాత ధ్వజము బాగా ఎత్తుగా పెట్టేటటువంటి జెండా. ఆ జెండా ఏమిటి? గరుడాళ్వారు ఆయనే ఉండేది. కానీ ఆయన ఎలాంటి వాడు అంటే దాసస్సహా వాహనమాసనం ధ్వజం ఎత్తే వితానం విజనం త్రయీమయ. వేదస్వరూపుడు ఆయన ధ్వజముగా అవుతూ ఉంటాడు, అవసరమైతే పాము కోళ్ళు అవుతూ ఉంటాడు, కూర్చోవడానికి తల సింహ ఆసనం అవుతూ ఉంటాడు. ఎన్ని రూపములైనా కూడా ధరించగలిగినటువంటి వాడు కనుక ధ్వజానికి గరుత్మంతుడిని తీసుకోండి. తర్వాత మేల్కట్ దానికి ఆదిశేషుడు. ఇది కారాగారంలో పుట్టినే వసుదేవుడు తీసుకుపోతూ ఉంటే వెనక పడగబెట్టాడు ఆయనకు ఏ విధమైనటువంటి దుమ్ము ధూళి సోకకుండా. కనుక అనంతుడు నివాస శయ్యాసన పాదుకం సుఖోపధాన వర్ష తపవారణాధిభి శరీర భేద స్తవ శేషతాంగతై యథోచితం శేష ఇదీర్యతే జనై. ఇందాక పొరపాటును చెప్పాను, పాము కోళ్ళు కానీ ఆసనము కానీ లేకపోతే గొడుగు కానీ ఈయన ఒట్టి ధ్వజమే గరుత్మంతుడు. ఇవన్నీ కూడా అయ్యేది అనంతుడు శేషుడు. కనుక ఆయన్ని తీసుకోవలసినది కనుక సరిపోతున్నాయా అన్నారట. అయ్యా స్నానానికి వెళ్ళటానికి వ్రతానికి ముందు ఉపయోగించేటటువంటి పరికరములు ఇవి, అవి చాలు. కానీ తరువాత మేము పొందవలసినటువంటి సన్మానము చాలా ఉన్నది సుమా. ఎలాగు అంటే ఆయన కూడారై అంటే ఇక్కడ రెండు విధములుగా అర్థం చెబుతూ ఉన్నారు. మొదటిది ఏమిటి అంటే నేను సర్వేశ్వరుని దరికి చేరను, ఆయనతో నాకేం పని లేదు అని ఎవరైతే ఎదురు తిరుగుతారో వారిని తన వైపునకు తిరిగేటట్లుగా మూడు విధములుగా చేయగలదట. ఎలాగూ అంటే సరే అనుకూలను కళ్యాణ గుణముల చేత వశీకరించుకుంటూ ఉంటాడు, ఇంకా ఆ యొక్క ప్రేమ దశ అధికమయ్యేటట్లుగా చేస్తూ ఉంటాడు. కాదు అన్నటువంటి శత్రువులను తన యొక్క వీర్యము చేత శక్తి చేత వారిని లొంగదీస్తాడట. అంటే బాణముల చేత గురి చేసి తన చేతిలో వారు మరణించినందువలన సద్గతి పొందేటట్లుగా చేస్తాడు. ఇక ఉదాసీనులు ఉంటారట మధ్య రకం, అనుకూలత లేదు వ్యతిరేకత లేదు, కానీ వారికి ఒక గురువు ద్వారా ఎవరో ఒకరి ద్వారా ఇతనికి స్వల్పమైనటువంటి జ్ఞానము కల్పించి అప్పుడప్పుడు ఏదైనా మంచి విషయాలు చెవిన పడితే ఓహో ఇవి బాగా ఉన్నాయి ఇంకా ఎక్కువ తెలుసుకుంటే అని కొన్ని రోజులు విన్న తర్వాత ఆసక్తి పెరిగితే ఎవరినన్నా గురువుని ఆశ్రయించితే ఇంకా చెబుతారు కదా అని ఆయన దగ్గరికి వెళ్తే ఆ తరించిపోయేటటువంటి మార్గం అంతా కూడా ఆయన చెబుతాడట. కనుక అలా మూడు విధములుగా కూడా తన వైపునకు మరలించుతూ ఉంటాడు. నేను లొంగేది లేదు అన్నప్పటికీ వాణ్ణి
ఆ తన యొక్క బాణములకు గురి చేస్తూ ఉంటాడు. గనక కూడారై వెళ్ళు సీర్, తన దగ్గరకు రాని వారిని, తన తిరస్కరించే వారిని కూడా వశపరుచుకునేటటువంటి ప్రభావము కలిగినటువంటి వాడు. ఇక కూడారై అనేటటువంటి దాన్ని ఒక మధుర పదార్థంతో పోల్చారు. అంటే పాలతో అన్నము వండి ఆ అన్నమునందు పంచదార నెయ్యి బాగా కలిపి చేసేటటువంటి పదార్థమును కూడారై అన్నారట. అంటే ఈ వైష్ణవ పరిభాషలో అదే మరి ఉదయమే భాగవతులందరూ కూడా కలిపి చేయించి అనుభవించినట్లుగా తెలుస్తూ ఉన్నది. కనుక తెల్లవారుజామునే చేసేవారు అట్లా చాలా ఎక్కువగా చేస్తూ ఉంటారు. దాని యొక్క విషయం ఏమిటో తర్వాత చూద్దాం. తరువాత వస్త్రములు, ఆభరణములు. ఇక మూడు పాశురములలో వరుసనే గోవింద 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 అని కీర్తించుతూ ఉన్నారు. ఇక్కడి నుంచి మూడు పాశురములు, ఆ గోవింద శబ్దానికి ఎన్ని అర్థములు ఉన్నాయో అవన్నీ కూడా తనకే ఏ రీతిలో వర్తించుతూ ఉంటాయో తరువాత చూద్దాం. నమాం దుష్టుతి నోమోడః ప్రపద్యంతే నరాధమాః మాయయాప హృతజ్ఞానం ఆసురం భావమాశ్రితం. అలా మూఢులైనటువంటి వారు కానీ, అంటే నమస్కరించినటువంటి వారు, నాలుగు తెగలు అని చెప్పాడు కదా, దుష్కృతులు అంటే ఏమాత్రము జ్ఞానము లేనటువంటి మూఢులు, నరాధములు కొద్దిగా తెలుస్తుంది కానీ ఇన్నంతసేపే తెలిసినట్టుగా ఉంటుంది, బయటికి వెళ్తే ఏమీ గుర్తుండదు కనుక, అంటే నరాధములలో తెగలోకి వచ్చేది కాదు కానీ ఒక అమాయకురాలు ఉండేది పాపం అని అయ్యగారికి దగ్గర మహాభక్తి గురుభక్తి ఉన్నది స్వామి అందు సరే సరి ఎక్కడ ఒక్క బట్టల వారి పాలెలోనో ఎక్కడ పురాణం చెబుతుంటే అయ్యగారులు ఇద్దరు మధ్యలో పడుకుని వదిలేసింది ప్రాణం అంతా. అయితే పాపం పురాణంలో ఎప్పుడు ఎక్కడ చెప్పినా వింటది, తెలియదు, గుర్తుండదు. ఒక ఆయన ఇంకొక పెద్ద హరిదాసే మండోదరి రావణుడికి ఏమవుతుందే బాపాంబా అన్నాడట. చెల్లెలు బాగానే చెప్పావు, ఎప్పుడు వింటుంటావు కాదు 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 కూతురు తెలియదు పాప భార్య అనేటటువంటి విషయము పట్టల, అది ఒక తెగ. అయినా ఆమెకేమి ఆ పుణ్యానికి మాత్రం వెళ్తూ ఉండదు గురుభక్తి. తాతగారికి అన్నం వడ్డించుతూ ఉన్నదట, ఆపన్నారు, ఆపకుండా ఇంకా పెడుతుందట, అంటే బాగా తినాలని ఆమె భావం. నెత్తి మీద వేసారట ఒక మొట్టిగా టంగున, తల పగిలిపోయేంత దెబ్బ కొట్టబాక అయ్యా కొట్టబాక కొట్టబాక నాపు అంటే ఆపకుండా ఇంకా వడ్డించుతావే, అంత గురుభక్తి కలిగినటువంటిది. వెనకెక్కడో చెబుతూ ఉంటే పురాణము కుంభకర్ణుడు చచ్చిపోయాడన్నారట. అయ్యో మా నాయనే మా నాయనే అన్నాడు. అంటే కుంభకర్ణుడు ఎవరో తెలియదు, చచ్చిపోయాడు కనుక జాలి చూపించింది. వాడు పరమ దుర్మార్గుడైనటువంటి రావణుడు తమ్ముడు, వాడు చచ్చినందుకు ఆనందపడాలని తెలియదు. అయ్యో మా నాయనే మా నాయనే అన్నాడు. అదొక రకం కనుక అలాంటి వారు ఉంటూ ఉంటారు లోకములో. నరాధములు, మాయయాపహృత జ్ఞానులు అని మూడవ తెగ. అంటే వింటారు కానీ బయటకు వచ్చేటప్పటికి ఆ భక్తి నిలవదట. ఏదో తెలివి కలిగిన వాళ్ళు రాశారు, చదువుకుని చెబుతున్నారు, ఇవన్నీ నిజమేనా, ఎవరు చూశారు, పోయింది ఆ భక్తి, ఆ పుణ్యం ఏమాత్రము మిగలదట అతనికి. ఇక నాలుగవ రకము అసురులు, అంటే రాక్షస ప్రవృత్తి పూర్తిగా వ్యతిరేకం, ఇది రావణుని పక్షము దుర్యోధనుని పక్షము కనుక ఆ ప్రకారంగా ఉంటూ ఉంటారు. ఇలాంటి వారిని, అట్టి వారిని అందరిని కూడా సర్వేశ్వరుడు గుణముల చేతను, తన ప్రతాపము చేతను, విలాస రసముల చేతను జయించుచుండును. అందుచే విరోధులను కూడా జయించువాడా అన్నారట గోపికలు. అయితే
విరోధులను జయించుతాడు. నీవే గతి, నీకే శరణం చేస్తూ ఉన్నాను అనేటటువంటి వారికి ఆయనే లొంగిపోతాడట. ఆ రామచంద్రస్వామిని అంటూ ఉన్నారు, సత్యేన లోకాన్ జయతి దీనేన్ దానవ, దీనాన్ దానవే రాఘవ, గురుం శుశ్రూషయ విరోధి యుధిశాత్రవ. నాలుగు రకముల వారిని జయించుతాడు సత్యము చేత. ఊర్ధలోకములన్నింటినీ కూడా, అంటే పరాత్పరుడుగా కాక మానవ మాత్రుడుగా అయినా కూడా తన సత్యము చేత జయించబడినటువంటి లోకములకు వెళ్ళవలసింది అని జటాయువుని మోక్షానికి పంపించారు అని పెద్దలు చెబుతూ ఉన్నారు. దీనులైనటువంటి వారిని దానములు ఇచ్చి వారిని సంతృప్తిపరుస్తాడు, తన వైపునకు తిప్పుకుంటాడు. గురువులను, పెద్దలను శుశ్రూష చేసి శత్రువులను ధనస్సుతో బాణములతో నరికి పడుకోబెట్టి ఆ ప్రకారంగా వశపరుచుకుంటారట. ఇక అలాంటికి ఎలా కూడారై నేను కాదు అన్నటువంటి వారిని జయించారో కొన్ని ఉదాహరణలు చెప్పుకుందాము. ఇంద్రాదులను జయించి దిక్పాలనందరినీ కూడా గడగడలాడించినటువంటి నాకు ఈ నరవానరులు ఒక లెక్క అన్నాడట రావణుడు. అంటే ఒక్కసారి రామచంద్రస్వామి ఎదుట పడలవాడు తన దగ్గరకు వచ్చేటట్టు కాదు, అసలు నా వరకు కూడా కాదు, నా మంత్రులు, నా అనుచరులు, నా యొక్క సేవకులు చూడు ఎలా నీ యొక్క భర్తం పడతారో అన్నట్లుగా ఒక్కొక్కరిని వదిలాడట. హనుమాన్ విట్టుం అంగదనై విట్టుం, మొట్టమొదటగా ఆంజనేయ స్వామిని పంపించారట. నాలుగు దిక్కులకు కూడా వానరులను పంపించుతూ ఆ దక్షిణ దిక్కులకు విశేషంగా పంపించారు. అందులో మరి ఆంజనేయ స్వామికి ఆమెను దర్శించితే మాట్లాడటానికి గుర్తుగా ఇవ్వడానికి చూడమని ఇచ్చారు. అన్ని కోట్ల మంది వానరుల్లో వాడికి తెలియదా? కనుక ఏమిటి అంటే సర్వశక్తిమంతుడు జగదీశ్వరుడు కనుక ఆయనకి తెలియని విషయం లేదు. మరి ఏమిటి పరివారాన్ని కూడగట్టుకెళ్ళటము ఈ తతంగము అంటే లోక విడంబనార్థము అన్నాడు. మనుష్య రూపంలో వచ్చాడు కనుక మనుష్యుడుగానే ప్రవర్తించాలి, అంతకన్నా భిన్నంగా కాదు. అందుచేత మొట్టమొదట ఆంజనేయ స్వామిని వదిలారట. ఆంజనేయ స్వామి ఒక్కడే లంకను నాలుగు అంగుళముల ప్రదేశమైనను విడువక గాలించి జానకిని దర్శించి రామక్షేమ సమాచారం ఎరింగించి అంగుళీయకము ఇచ్చి చూడామని గ్రహించి తన రాక రావణునకు ఎరుకుపరప అశోకవనమును చైత్య ప్రాసాదమును ధ్వంసము చేసి కింకరనామ రాక్షసులను 80,000 మందిని సంహరించి మంత్రికుమారుల సప్తకాన్ని ఖండించి మట్టుపెట్టి 5 సేనానాయకులను రూపుమాపి అక్షసమవర్తిని అక్షకుమారుణ్ణి యమధర్మరాజు దగ్గరికి పంపించి బ్రహ్మాస్త్రమును తృణీకరించి ఇంద్రజిత్తుని పరిహసించి రావణుని ధిక్కరించి లంకను దహించి జయభేరి వేసి రామ సన్నిధానానికి చేరాడట. ఎన్ని పనులు చూడండి, ఆయన చేసినవి సామాన్యమైనవి కాదు. ఏది ఆమెతో మాట్లాడిన తరువాత అప్పటి వరకు అనేక రకములుగా ప్రయత్నాలు చేశాడు. అసలు ఉన్నదా లేదా, నేను ఏ ముఖం పెట్టుకుని లంకకు సముద్రాన్ని దాటి వెళ్ళేటట్టు, ఒకవేళ నేను కనుక అలా వెళ్ళి చూడలేకపోతున్నట్లయితే, చూడలేదని చెప్తే రాముడు సజీవుడుగా ఉండడు, రాముడు లేకపోతే భరతుడు ఉండడు, అక్కడ అయోధ్యలో ఎవరూ మిగలరు, స్నేహానికి ప్రాణములు ఇచ్చేటటువంటి సుగ్రీవుడు ఉండడు, సుగ్రీవునితో పాటుగా అంగదుడు, అతని యొక్క భార్యలు, ఈ వానరులు అందరూ సావలసిందే. కనుక ఏమైనా సరే సీతా దర్శనం అయ్యే వరకు కూడా ఇంకా ఎక్కడైనా సరే గాలించాలి కానీ నేను మాత్రము తిరిగి వెళ్ళకూడదు అని తీర్మానించుకొని
స్తోత్రం చేస్తే ఆ అశోకవనములోకి వెళ్ళేటప్పటికి అక్కడ ఆమె యొక్క దర్శనం కలిగింది. ఏ ఏ లక్షణములైతే స్వామి చెప్పాడో, ఏ ఆభరణములైతే ఆమె దేహమునందు ఉండవలను, అవన్నీ అరలు కనపడినవి, అంటే భూషణములు లేవు, అవన్నీ తీసి మూట కట్టింది, కట్టి ఆ చెట్టుకే తగిలించిందట. పెట్టుకోలా ఆభరణములు కూడా కొన్నేమో. అప్పుడు ఆ వానరులు మధ్యలో వదిలింది, మాట్లాడి చెప్పవలసినటువంటి విషయములన్నీ కూడా చెప్పి రామ సౌందర్యాన్ని వర్ణించిన తర్వాత అప్పుడు నమ్మకం చిక్కిందట. తల్లి ఏదైనా మరి ఒక ఆనవాలు చెప్పవలసింది అంటే కాకాసుర వృత్తాంతం చెప్పింది. లక్ష్మణస్వామికి కూడా తెలియదు అది, సీతామహాదేవికి రామచంద్రస్వామికి తెలుసు. కనుక నన్ను చూసినట్లుగా నీవు ఆయన విశ్వసించడానికి ఇదిగో ఇలాంటిది వృత్తాంతం జరిగినది అని కాకాసురుని యొక్క వృత్తాంతం చెప్పిందట. తరువాత ఒకనొక సందర్భంలో మేమిద్దరమే ఉండగా ఒకసారి నా నుదుట తిలకము చెదిరిపోయింది. దాన్ని దిద్దటానికై ఒక గండశిలను అరగదీసి ముఖానికి పెట్టడానికి బదులుగా చెక్కిలి మీద పెట్టాడు. ఈ విషయం కనుక నువ్వు చెబితే గుర్తి అంగీకరిస్తాడు, నమ్ముతాడు. ఈ రెండు వృత్తాంతములు చెప్పవలసింది చూడమని ఇచ్చింది, ఇన్ని గుర్తులు చెప్పింది. ఆ ప్రకారంగా చెప్పిన తర్వాత చూశాడట, ఇక ఏం చెయ్యాలి, వచ్చినందుకు ఊరికనే వెళ్ళటెందుకు, రావణుడికి కూడా కనపడి మన యొక్క విషయం ఏమిటో వర్ణించి చూపించితే బాగుంటుంది అని మరి ఊరికనే వెళ్తాడా వాడి దగ్గరికి, ఏమయ్యో నేను ఫలానా నన్ను చూడు అని ఏం కాదు, శక్తి ఉన్నది కావలసినంత. ఆ ఉద్యానవనమునంతా కూడా అక్కడ ఉన్నటువంటి భవంతులన్నింటినీ కూడా తోకతో గుంజి లాగి పడగొట్టడము, చేతులతో నెట్టడము, భవనములన్నింటినీ కూడా పాడగొడుతూ ఉంటే గగ్గోలైపోయిందట లంక అంతా కూడా. అక్కడ కాపలా ఉంటారట 80,000 మంది కింకర నామ గంధ రాక్షసులు. కింకరులు అంటే ఏం చెబితే అది చేసే పరిచారిక జనం. 80,000 మందిని 5 నిమిషాల్లో పూర్తి చేశాడు. ఆ తరువాత పోయి చెప్పారు, అయ్యా ఎవరో ఒక వానర వచ్చింది లంకలోకి, సర్వనాశనం చేస్తూ ఉన్నది, అంటే మంత్రి సప్తగాని 7 మంత్రికుమారులను పంపించాడట. వాళ్ళు వెళ్ళిపోయారు. కొట్టను ఒక పెద్ద ధ్వజస్తంభం ఉంటే దాని మీద ఎక్కి ఇంక ఎవడొస్తాడో రెండ్రా అంటూ ఉన్నాడు. ఆ ప్రకారంగా 5 సేనానాయకులు వచ్చారు. అయిపోయింది. రావణుని యొక్క ఒక కుమారుడు మండోదరి కొడిగే వాడు కూడా అక్షకుమారుణ్ణి, ఈ వచ్చినవాడు ఎవడో తెలుసా, అక్షకుమారుడు అన్నాడట. ఎంత 100 అక్షకుమారులైనా శిక్షార్హులే అన్నాడట. నువ్వేమిటయ్యా, ఒకడవైతే నాకేమ లెక్క అని కాసేపు యుద్ధం చేశాడు. వాడు మహాబలాఢ్యుడు, గగనానికి ఎగిరాడట విమానంతో, రథంతో ఈయన పైకి లేచాడు. వదిలిపెట్టకూడదు వీణ్ణని ఆ రథాన్ని అక్కడే చూర్ణం చేసి కాళ్ళు పట్టుకొని గిరగిర గిరగిర 100 పర్యాయములు లెక్కబెట్టి తిప్పి క్రింద పడగొట్టాడు. తునాతునుకులు, శరీర భాగములన్నీ కూడా తునాతునుకలు అయిపోయినాయట. అయిపోయిన తర్వాత పోయి చెప్పారు, అయ్యా అక్షకుమారుడు కూడా చెల్లుకున్నాడు. అప్పుడు ఇంద్రజిత్తు రావణుడే బయలుదేరబోతూ ఉంటే అన్నాడట, తండ్రి మీరెందుకు నన్ను పంపించడు, అతని సంగతి ఏమిటో నేను చూసి వస్తాను. సరే అలాగే కానీ ప్రాణములతో పట్టి తీసుకురా, చూద్దాం అతని యొక్క సంగతి ఏమిటి అంటే వచ్చాడు. చేసిన విధ్వంసం చాలు కానీ ఈ వచ్చినవాడు ఎవడో తెలుసా, మేఘనాథుడు, ఇంద్రజిత్ అంటారు. సరే తెలుసులే, ఈ బ్రహ్మాస్త్రమునకు మా రామయ్య మాటకు తప్పితే నీ అస్త్రాలు నన్ను ఏం చెయ్యు, నేను ఎవరికి కట్టుబడనన్నాడు. ఓహో, ఇంతవరకు చాలా ఘోర యుద్ధం చేశాడు కనుక ఇక సామాన్యమైన యుద్ధములు ఇతను ఎందు చెల్లవు అని బ్రహ్మాస్త్రాన్ని వదిలాడు. కానీ ఆయన వరమిచ్చున్నాడు, 7 ఘడియల వరకు మాత్రం నిన్ను బంధించుద్ది ఇది, తర్వాత నిన్నేం చేయదు కానీ దానికి కట్టుబడవలసింది అన్న కారణం చేత ఇక ఇంతకన్నా వారి దగ్గర సాధనం లేదు. చిక్కి మాట్లాడటానికి రావణుని కూడా మాట్లాడి అప్పుడు చూద్దాంలే అని దానికి కట్టుబడ్డాడు. ఎప్పుడైతే బద్ధుడయ్యాడో
వెంటనే ఈ రాక్షసులందరూ కూడా పెద్ద పెద్ద మోకులు తెచ్చి చుట్టారట. ప్రాణములు పోవాలి కానీ పోల, మూర్చబడ్డాడు. ఓహో, లిగిశాడంటే ఏమైనా విజృంభించాడని మోకులతో కట్టారు. మోకులతో కడితే ఇతర సాధనముల మీద ఆధారపడేది కాదు అది. అందుచేత ఆ బ్రహ్మాస్త్రం అప్పుడే వదిలేసిందట. ఒట్టి మోకులు ఉన్నాయి, తెలియలేదు ఈయనకు అనుకుంటున్నాడు ఇంద్రజిత్తు. తీసుకుపోయారు ఆ రావణుని దగ్గర ఎదురుగా నిలబెడితే ఆశ్చర్యపోయాడట. నేను పూర్వము ఆ కైలాసాన్ని ఎత్తినప్పుడు నందీశ్వరుడు నన్ను శపించాడు, ఆ నందీశ్వరుడే ఈ రూపంలో వచ్చాడా, లేకపోతే ఆ పాతాళానికి వెళ్ళినప్పుడు బలిచక్రవర్తి కానీ ఈ రూపంలో వచ్చాడా, ఎవరు ఈయన, సామాన్యమైనటువంటి వానరుడు కాదు అని ఆశ్చర్యపోయాడు. రావణుని యొక్క తేజస్సునకు ఆంజనేయ స్వామి కూడా మనసులో సంతోషించాడట. ఓ దౌర్భాగ్యుడా, ఇలాంటి దుష్ట సంకల్పం ఒక్కటి లేకపోయినట్లయితే నీకు ఆ మూడు లోకములు ఏలగలిగినటువంటి ప్రతాపం కలిగిన వాడివి అని అనుకున్నాడు. ఆ ప్రహస్తుణ్ణి పిలిచి, అరే అడగవయ్యా, ఎవరో ఎవరు పంపించింది వచ్చాడో, అసలు నా అశోకవనం ఎందుకు ధ్వంసం చేశాడో, దేవేంద్రుడు పంపించాడా, వరుణుడు పంపించాడా, లేకపోతే ఆ నిర్వృత్తి పంపించాడో, ఎవరు పంపించారో అడుగన్నాడట. ఏ వానరుడా, ఇదేమిటో తెలుసా, త్రిలోక కంటకుడైనటువంటి రావణుని యొక్క కొలువు, నువ్వు యథార్థం చెబితే బ్రతికిపోతావు, లేకపోతే మాత్రం ఇక్కడి నుంచి పోవు, ఎవరు నువ్వు నిజం చెప్పు, ఎవరు పంపించారు నేను, వారి సన్యాసి, వాళ్ళు ఎవరన్నా పంపించితే వచ్చిన వాడిని కాదు, నేను ఆ సుగ్రీవుని యొక్క మంత్రిని, రాముని యొక్క దూతగా వచ్చాను. నువ్వెందుకు నాకు మధ్యలో అడ్డాము, రావణుడితోనే నేను మాట్లాడతాను, మధ్యలో నువ్వు ఒక తడికివా నాకు తప్పుకో అన్నాడట అని నిరాఘాటంగా చెప్పాడు. ఏ రావణ, ఏమనుకుంటున్నావయ్యా, నీవు ఏదో చేశాను, నవకోటి శివాలయముల యందు శంకరుణ్ణి పూజించానని, బ్రహ్మదేవుని చేత వరములు పొందానని విర్రవీగుతూ ఉన్నావేమో, నీవు అనుభవించినది ఆ చేసిన దానికి సరిపోయింది, మొత్తము చెల్లు, ఇక రాముడు చంపుతాను అని నేను గనక నిర్ణయించి తీర్మానించితే బ్రహ్మదేవుడు, శంకరుడు, దేవేంద్రుడు ఎవరు రక్షించలేరు నిన్ను, కనుక ఎందుకు నిష్కారణంగా నాశనం చేసుకుంటావు, రాముడుకు శరణాగత వత్సలుడు గనక ఆయనకు నమస్కరించితే నీ శిరస్సులు మిగులుతాయి అన్నారట. అనేటప్పుడు కోపం వచ్చింది వాడికి, రే చాలా హద్దు మీరు మాట్లాడుతూ ఉన్నాడు కానీ చంపండిరా అన్నాడట. చంపగలిగిన వాడు అసలు ఎవడు లేరు, కానీ వెంటనే పాపం విభీషణుడు ప్రక్కనే ఉండి అన్నాడట, అన్న అది పద్ధతి కాదు, దూతను చంపకూడదు, అంగవైకల్యము చేయటము లేకపోతే శిరోముండన చేయటము, జుట్టు కొరగటము, దగ్గర ఉన్నటువంటి సంపద ఏదన్నా ఉంటే లాక్కోవటం, అలాంటివి చేయాలి, కానీ ఈయన వదిలిపెడితే నీ ప్రతాపం ఏమిటో పోయి తన ప్రభువునకు చెబుతాడు కనుక మరి ఇతన్ని అలా వధించకూడదు అంటే సరే అలాగేలే అన్నాడు. అప్పటికి కొంచెం ఏదో అన్నాడు, తర్వాత ఇక విభీషణుని మాట ఏమీ పాటించలేదు. రే తోక వానరులకు అలంకారం కనుక దాన్ని కాల్చి వదిలిపెట్టండి, కాసేపు గంతులేస్తుంది, సిగ్గుపడి ఆ పంపిన వానికి ఇతనికి కూడా బుద్ధి వస్తుంది, అలా తోక కాల్చండి అన్నాడు. చేశారు అంత పని. ఓహో, బజార్లో వెంట తిప్పుతూ ఉంటే రాత్రి సమయం కనుక సరిగ్గా చూడలేదు. ఇప్పుడు అసలు ఎక్కడెక్కడ ఏమేమి దుర్గములు ఉన్నవి, ఎవరెవరు రక్షణగా ఉన్నారు, ఏ బజారులు ఎంత వైశాల్యంలో ఉన్నవి చూద్దాం కదా అని కాసేపు ఉన్నాడు, తిప్పారు. అంతా తిప్పడం అయిపోయిన తర్వాత మోకులు కట్టి ఉన్నాయి కదా, ఆయన మనలాగా ఏమి బల ప్రదర్శన కూడా చేయవసరంలా, ఎలా కావాలంటే అలా శరీరాన్ని కుంచెంపగలడు, వృద్ధి చేయగలడు. అందుచేత అంగుష్టమాత్ర గాత్రుడు అయ్యాడట ఒక్కసారి, బటన్ బ్రేలంత అయిపోయాడు, బాగా లావు మీద కట్టినటువంటి మోకులు జర్రం జారి కింద పడిపోయినాయి ఆటందరికీ, శ్రమ లేకుండా మరల పెరిగాడట ఒక్కసారి. ఇంకేం చేస్తారు, వెర్రి మోకాలే చూస్తున్నాడు. ఆ దగ్గర ఉన్న వాళ్ళని తోకతో నాలుగు దెబ్బలు కొట్టి లేచాడట పైకి. ప్రహస్తుడు, జంబుమాలి, తారణుడు, రశ్మికేతుడు, ధూమ్రాక్షుడు, విరూపాక్షుడు, కుంభుడు, నికుంభుడు, ఇలాంటి రాక్షసులు ఉన్నారు అతని యొక్క
కుమారులు తమ్ములు తమ్ముని కొడుకులు వీళ్ళందరూ కూడా మొత్తం వరుస పెట్టి దగ్ధం చేశాడట. ఒక విభీషణ్ణి గృహాన్ని వదిలేశాడు. ఎందువలన అంటే ఆయన సజ్జనుడు కనపడ్డంది అక్కడ కొలువులో మాట్లాడినటువంటి తీరు. ఆ ప్రకారంగా చేసి సీతా మహాదేవికి చెప్పారట, అమ్మ నీతో మాట్లాడినటువంటి వానరుణ్ణి తోక తగలేశారు, ఇంత ప్రమాదం జరిగిందా అని. సీతోభవ హనుమత అన్నదట, ఓ అగ్నిహోత్రుడు నేను పతివ్రతనైనట్లయితే రామునకు నా యందు తప్పక ఇతర స్త్రీల యందు కాంక్ష లేనటువంటి మాట సత్యమైతే, నాకు రాముణ్ణి తప్ప ఇతరులను మనస్సునందు కూడా తలంచిన మాట సత్యమైతే సీతోభవ హనుమత, మూడు శ్లోకములు చెప్పాడు అక్కడ వాల్మీకి. హనుమ విషయంలో చల్లగా ఉండవలసింది అన్నదట. అంటే ఏమాత్రము కూడా సెగ తగలలేదట, చల్లని దేహములకు చల్లదనం వచ్చింది, వాయువు చల్లగా విసురుతూ ఉంటే చూశాడట. ఇంతటితో కూడా ఊరుకోకూడదు, ఈ తోకతో ఈ నిప్పుతో ఈ లంక దహించితే కానీ వీళ్ళకి బుద్ధి రాదు అని లేచాడు. పైకి లేచి తగలేస్తూ కేకలు పెట్టాడట. జయత్యతి బలో రామ లక్ష్మణశ్చ మహాబలః రాజా జయతి సుగ్రీవో రాఘవేణాభిపాలితా. సుగ్రీవునకు రామచంద్రస్వామికి జయము, లక్ష్మణస్వామికి జయము, వారి రక్షణలో ఉన్నటువంటి సుగ్రీవునకు జయము గాక. దాసోహం కోసలేంద్రస్య రామస్య క్లిష్టకర్మణః హనుమాన్ శత్రు సైన్యానాం నిహతం ఆరుతాత్మజ. రామచంద్రస్వామి యొక్క దాసుడను నేను, కోసల ప్రభు అయినటువంటి రామచంద్రునకు దాసుడను, సమస్తమైనటువంటి శత్రువులను చేతులతోనే మర్దించగలిగినటువంటి హనుమా అంటారు నన్ను. నరావణ సహస్రం మే యుద్ధే ప్రతిబలం భవేత్ శిలాభిస్తు ప్రహరత పాదపైశ్చ సహస్రశః. ఒక రావణుడు కాదు, 1000 మంది రావణులైనా నాకే లెక్క లేదు, నేనే చంపగలను. కానీ రామాజ్ఞ లేదు, చెట్ల చేత రాళ్ళ చేత కొట్టి చంపుతా, నాకు ఆయుధములతో కూడా పని లేదన్నాడట. అర్ధయత్వా పురీలంకం అభివాద్యంచ మైథిలిం సమర్థార్థో గమిష్యామి ఇషతాం సర్వరక్షసాం. నా తోకకు నిప్పు పెడతారా, మీ గృహములను చూడండి ఏం చేస్తారు, వీటిని అన్నింటినీ కూడా దగ్ధం చేసి సీతామహాదేవికి అభివాదం చేసి జయభేరి వేసి వెళ్ళిపోతాను అని కేకలు పెట్టాడట. అక్కడ పోయ్యా పూలు నాకే. ఆ ప్రకారంగా ఒక ఆంజనేయ స్వామి అంత పనిచేశాడు. తరువాత లంకలో ప్రవేశించారట. ఏది 5 రోజులలో సేతు నిర్మాణం చేసి సమస్తమైనటువంటి వానర సైన్యాలని కూడా నడిపించుకుంటూ వెళ్ళారు, అవతల వైపునకు వెళ్ళారట. వెళ్ళిన తర్వాత ఆలోచన చేశారట, ఇప్పుడు అది యుద్ధ నీతి విధానం, మనము దండెత్తి యుద్ధానికి సంసిద్ధమై వచ్చాం, మరి అవతల వాడిని కూడా మేము వచ్చాము, శక్తి ఉంటే ఎదుర్కోవలసింది అని కబురు పెట్టాలి అని, ఇప్పుడు ఎవరిని పంపించాలి అని వాళ్ళలో వాళ్ళు తర్జుమా పడ్డారట. అంటే ఇంకెవరండి, రావణుని దగ్గరికి వెళ్ళి రావాలంటే ఆంజనేయ స్వామి సమర్థుడు, ఆయనే. ఇంకా ఉన్నారట శాస్త్రములు తెలిసిన వారు, అనుభవం కలిగినటువంటి పెద్దలు, నలుడు నీలుడు తారుడు రంభుడు కనసుడు, ఇలాంటి యోధాను యోధాధిపతులు అంటారు వారిని అందరినీ కూడా. వారు అన్నారట ఆంజనేయుడు మాత్రం వెళ్ళటానికి వెళ్ళేది ఈ పర్యాయం. ఎందువలన అంటే ఇది వరకు వచ్చాడు, మరలా అతనే వచ్చాడు, అంటే ఈ వానరులో ఇతడే అందరికన్నా ఘటికుడు గొప్పవాడు, ఇక ఇంతను మించిన వాడు లేడు, అతడు ఎంత వాడన్నా కానీ. కనుక క్రొత్త వాళ్ళే వెళ్ళాలి కానీ ఆంజనేయుడు పనికిరాడు అన్నారు. సరే, అలా అయితే మరి ఎవరు, యువరాజు అంగదుడు వెళ్ళాలి. ఏమయ్యా వెళ్ళొస్తావా, చిత్తం దేవరవారు అనుజ్ఞయిస్తే
వెళ్ళటానికేమి ఆయనకేమి ఇదిగో ఇలా మాట్లాడాలి ఇలా మాట్లాడాలి అని ఏమి చెప్పాల్సిన అవసరం లేదు. ప్రయాణపు ఖర్చులు ఇవ్వాల్సిన అవసరం అంతకన్నా లేదు. లేచారంటే వెళ్ళిపోతారు, ఎంత దూరమైనా కూడా వారికి ఆ శక్తి ఉన్నది కనుక వెళ్ళి చెప్పు మనం యుద్ధానికి సంసిద్ధమయ్యాం కనుక ఆ రావణుని తన బలమేమిటో చూపడానికి రావాల్సిందిగా చెప్పిరా. వెళ్ళాం, వెళ్ళి ఆ మంత్రాలోచన చేస్తూ ఉన్నాడట వాడు. అప్పుడే వచ్చేశారు ఆ సముద్రాన్ని కూడా దాటి యువతలకు వచ్చారు కనుక ఇక మనం ఇప్పుడు ఏం చేయాలని ఆలోచన చేస్తూ ఉన్నాడట. ఒక నాలుగు భవంతులు ఉన్నాయి, ఆ మధ్యలో ఖాళీ ప్రదేశము ఉన్నది. అక్కడంతా కూడా మంత్రులతో పరివారంతో కూర్చొని మంత్రాలోచన. ఒక భవనం మీద రాలాడట, అక్కడికి వెళ్ళి దిగాడు. చూస్తూ ఉన్నారు వీరు, అరే కోత వచ్చింది కోత వచ్చింది ఇంకొకటి వచ్చింది అని అంటూ ఉన్నారట. భోజ మహారాజు రాశాడు అంటే వాల్మీకి చెప్పాడు ఒక విధంగా, అలాగే దాన్ని తెలుగు చేసినటువంటి గోపీనాథం వెంకటకవి అలాంటి వారు ఉన్నారు, చొంపైనటువంటి తెలుగు అయ్యగారు ఈ శ్లోకాన్ని చెబుతూ ఉండేవారు కనుక భోజ మహారాజు రాశాడు చాలా చమత్కారంగా. అంగదునకు రావణునకు జరిగినదట సంభాషణే, మధ్యలో ఇంకెవరు కాదు. అలా భవనం మీదకి దిగేటప్పటికీ అన్నాడట, కస్త్వం వానరా రామరాజ భవనే లేఖార్థ సంవాహక యాతః కుత్ర పురాగతస్థ హనుమన్ నిర్ధగ్న లంకాపుర బద్ధో రావణ సూనునేతి కభిభిః సంతాడ్య సంభజ్యత సవ్రీడాత్త పరాభవో వన మృగ కృత్వేతి నజ్ఞాయతే. రే వానరుడా, ఎవరివయ్యా నీవు, అంటే నీ పేరేమిటి అనేగా ఎవరు నువ్వు అంటే నాటకంలో ఏదో వేషం వేశాడు పెరవాలి ఏదో దుర్యోధనుడు దుశ్శాసనుడు కానీ ఏ ఎవడెవరు నువ్వు అన్నాడు. మాలిమ్మ గారు ఇంకే నన్ను ఎరగ అంటారా అన్నాడు. ఆడికి అలవాటు ప్రకారం వచ్చే మాట అది, వాళ్ళ తాత పేరు తండ్రి పేరు వెంకయ్యను నన్ను ఎరగవాళ్ళ, ఇది పోయింది పాత్ర వేషం. అలాగే కస్త్వం వానర అంటే 72 కోట్ల వెల్లువల వానర సైన్యమునకు యువరాజు అయినటువంటి అంగదుడు నేనా రామచంద్రస్వామి యొక్క కొలువులో జాబులు మోసేటటువంటి బంట్రోత్తునయ్యా, ఉత్తరాలు మోసేటటువంటి వాడు, చారవేసేవాడు, నీకు ఒకటి వచ్చింది ఇచ్చిపోదామని వచ్చా. ఓహో యాతః కుత్ర పురాగతస్థ హనుమాన్ నిర్ధగ్న లంకాపురః, ఎంతమంది ఉన్నారేంటి ఇలాంటి వాళ్ళు, చాలామంది ఉన్నట్టుగా ఉన్నది. ఇంతకుముందు ఒక కోతి వచ్చింది, ఎవడో హనుమా ఏదో అన్నారు వాడి పేరు, ఆ లంక కూడా ఏదో ఇల్లు కాల్చాడు, వాడేమయ్యాడు నువ్వు వచ్చావు అంటే అంటాడట ఆయన. ఆయన లేడు మా సైన్యంలో ఇప్పుడు. బద్ధో రావణ సూనునేది కపిభిస్సంతాడ్య సంభజ్యత సవ్రీడాత్త పరాభవో వనమృగ కృత్వేది నజ్ఞాయతే. ఆయన మా సైన్యంలో లేడయా, వెధవ రావణుని కొలువులోకి వెళ్ళి వాడి చేత కట్టుబడి తోక కల్పించుకొస్తా, వానర జాతికంతా కూడా పరాభం తెస్తావటయా, నీకు బుద్ధి లేదా అని మా కోతులన్నీ తలా ఒక తన్ను దన్నారు. ఏమైపోయాడు, పారిపోయాడు, ఇప్పుడు మా సైన్యంలో లేడన్నాడు. వెధవరాముని కొలువుకి వెళ్ళి కట్టించుకుని పరాభం చెంది వస్తావా అని తన్నారట. ఇక వాళ్ళు ఎంత బలాడ్చులు అనేటటువంటిది వీరికి తట్టాలి కనుక రాక్షసుల యొక్క గుండెలు జారిపోయినాయట. అంత పని చేసిన వాడిని ఒక్కడు వచ్చి చేసిన వాడిని తన్నారా, వాళ్ళు ఎలాంటి వారు, భయపడిపోయారు. తరువాత ఆయన అన్నాడట, సరే నా సంగతి ఏమిటో అడిగావు చెప్పాను కానీ నువ్వే రావణుడు రా అన్నాడట. నువ్వే రావణుడు ఎవరైంది తెలియకే వచ్చాడా, కాదు అయినప్పటికీ చాలామంది రావణులు ఉన్నారులే అందులో నువ్వెవరో తెలుసుకుందామని అడుగుతూ ఉన్నాను. రేరే రావణ రావణ కతి బహూన్ ఏతా వయం సుశ్రుమః
பிராகே கிங்கல கார்த்தவீரிய நுபதே துர்தண்ட பிண்டீகிருதா ஏகம் நர்த்தன பிராபிதன்ன கபிலம் தைத்யேந்திர தாசீஜனைஹி ஏகம் வக்துமபி த்ரயபாம்யஹமதி த்வந்தேஷு கோன்யோதவா. ఏ రావణుడివి నీవు అన్నారు అన్నాడట. అంటే ఏ ఎంతమంది తెలిసాడు నీకు? తెలుసు, కొంతమంది తెలుసులే. ఒక రావణుడు ఉన్నాడు, అతను కార్తవీర్యార్జునుడికి మీదకి యుద్ధానికి వెళ్ళాడు. ఈ రావణుడు పరివారంతో ఎక్కడికి పడితే అక్కడికి వెళ్తూ ఉంటాడు. దండయాత్రలకు కానీ విహారయాత్రలకు కానీ వెళ్ళినప్పుడు ఎప్పుడు బుద్ధి పుడితే అప్పుడల్లా ఆ ప్రదేశంలోనే శంకరుని యొక్క విగ్రహము లింగమేగా ఇదేంతోనైనా తయారు చేయవచ్చు చేసి పూజలు చేస్తాడట. ఒక రోజున ఒక నదీ తీరమునకు వెళ్ళి ఆ ఇసుకతో గుట్ట చేసి ఎక్కడెక్కడ చుట్టుప్రక్కల ఉన్న వృక్షములు పువ్వులు తెప్పించి పూజ చేయటం మొదలుపెట్టాడు. సైకత లింగము అంటారు దాన్ని. ఇసుకతో చేస్తూ ఉంటే ఆ నది పొంగి ఆ పూజ అంతా కొట్టుకుపోయింది. అట్లా కొట్టుకుపోయేటప్పుడు చూశాడు, మరే ఏమిట్రా నది ఎగదట్టింది, వెనక్కి వచ్చింది, కింద ఏదో అడ్డుపడి ఉంటుంది కానీ పోయి చూడండి అన్నాడు. వాళ్ళు వెళ్ళారట. వెళ్తే అక్కడ ఉన్నాడు కార్తవీర్యార్జునుడు అని, ఆయన మహిష్మతి పురాధీశుడు, 1000 చేతులు, భార్యలు ఉన్నారు చాలామంది, వాళ్ళతో జలక్రీడలాడుతూ వినోదంగా చేతులు అడ్డం పెట్టాడట నదికి. ఇటొక 500 అటొక 500 పెట్టేటప్పటికి ఆనకట్టేసినట్టు అయింది. నది పైకి వెళ్ళిందట, ఎదురు తన్నింది, ఈ పూజగా కొట్టుకుపోయింది. తిరిగి వచ్చారు, ఏమిట్రా అయ్యా 20 చేతులు 10 తలలు, నువ్వు మహా గొప్పవాడు అని మేము అనుకుంటున్నాం ఎంతకాలం నుంచి. 1000 చేతులు వాడు ఉన్నాడు క్రింద, వాడు అడ్డు పెట్టాడు, అందుచేత ఇలా అయ్యింది. ఓహో, మన పూజ చెడగొట్టింది అతనేనా, పదండి అతని సంగతి ఏమిటో చూద్దామని బయలుదేరి వచ్చాడు. వచ్చి యుద్ధానికి వచ్చానయా నీతో అంటే, కొద్ది వ్యవధి ఆగు, ఈ స్త్రీలనందరినీ కూడా అంతఃపురానికి పంపించి వస్తాను అని పంపించేసి ఒక్కడే వచ్చాడట. 500 ధనుస్సులు ఒకసారి పట్టుకుంటాడు, తీసుకొని ఆ రావణుని యొక్క పరివారాన్ని వాడిని తుక్కు 3 పుంజాలుగా కొట్టి వాడిని ఖైదు చేసి తీసుకుపోయి కారాగారంలో పడేశాడట. కొద్ది రోజుల తరువాత పులస్య బ్రహ్మ వెళ్ళాడట. వెళ్ళిన అయితే ఆయన సగౌరవంగా సన్మానించి, అయ్యా ఏం పని మీద వచ్చారు? మా యధవ ఖైదు చేసావంట కదా, వాడు ఎప్పుడు ఇలాంటి పని లేను, ఎవడి మీద ఒకడి మీదకి వెళ్ళటము, కనుక వాడిని వదిలిపెట్టు చిత్తం, మీరు వచ్చారు కనుక వదులుతానని అని వదిలేశాడు. కనుక కార్తవీర్యార్జునుని చేత తన్నులు తిని ఖైదైతే తండ్రి వెళ్ళి తాతెళ్ళు వదిలించాడు పులస్యుడు. ఒక రావణుడు వాడు. ఇంకొక ఆయన ఉన్నాడు బలిచక్రవర్తి మీదకి వెళ్ళాడు యుద్ధం చెయ్యాలని. బలిచక్రవర్తి మీదకి ఆయన గురించి విన్నాడు, ఈయన బలమేమిటో తెలుసుకుందామని యుద్ధానికనే వెళ్ళాడట. వెళ్తే ఆయన చూశాడు, చూసి ఓ లంకేశ్వర రావణ, ఓ పులస్య కులవంశవర్ధన అన్నాడట. పులస్య వంశమునకు శ్రేష్ఠుడైనటువంటి రావణ, రా పిల్లవాడిని ఎత్తుకున్నట్టుగా ఎత్తుకొని తొడ మీద కూర్చోబెట్టుకున్నాడు. ఆయన బాగా గొప్ప దేహం, చాలా బలవంతుడు. ఏంటి అంత క్షేమంగా ఉన్నారు కదా, ఏం పని మీద వచ్చావు? ఆయన తొడ మీద కూర్చుని నీతో యుద్ధానికి వచ్చానని అనగలుగుతాడా? అంటాడా? ఎలా అంటాడు అంటే, మెడ పట్టుకుని కింద వేసుకొచ్చాడు అంటే తునాతునుకులు అవుతాడు. అన్నాడట, ఏమి లేదండి, వెనక మహావిష్ణువు నిన్ను వంచి మోసగించి నేను రాజ్యమంతా కూడా అపహరించాడని విన్నాను, మీతుకు తోడుగా ఉండి ఆయన మీదకి యుద్ధానికి వెళ్దాము, సహాయంగా చేద్దాం, సహాయం చేద్దామని వచ్చాడు. అంటే ఒక పెద్ద నవ్వు నవ్వాడట. సభాభవనం అంతా కూడా దద్దరిల్లేటట్లుగా నవ్వి, అక్కడ ఒక పోగు పడి ఉన్నదట, చెవి పోగు, ఆ పోగు కదుపు చూద్దామన్నాడట. కట్టాడు,
తన యావచ్ఛక్తి వినియోగించి పోగుని కడపటానికి ప్రయత్నించి కదలలేదట. అది మా ముత్తాత హిరణ్యాక్షుడు ధరించినటువంటి చెవి పోగు. అది పోగు నువ్వు గడపలేకపోయావు, అలాంటి వారు ఆయన చేతిలో హతమైపోయారు. అయినా నీకు మొదటి ద్వారములో కనపడిండాల్సిందే, ఆయన కనపడలేదా అన్నాడట. ఏది కాపలగాస్తున్నాడుగా వాకిటి దగ్గర కనపడకుండా లోపలికి వెళ్ళేవాడిని వంగదీసి ఒక వృద్ధేశాడట. ఆ రావణుడు లేచి ఎముకలు ఇరిగినంత పని అయింది, మూర్చ వచ్చి తప్పరిల్లుకొని ఎవర్రా ఎంత పని చేసిందని చూస్తే కనపడలేదు, లోపలికి వెళ్ళిపోయాడు. నీకెక్కడా ద్వారం దగ్గర తగలలేదా అన్నాడట. ఓహో ఈ దెబ్బ కొట్టింది ఆయనే కాబోలేని అనుకున్నాడట. తర్వాత నాకేమీ ద్రోహం చేయలేదు, ఏమీ జరగలేదు, నువ్వు నాకేమీ సహాయం అవసరం లేదు, కొన్ని రోజులు ఇక్కడ ఉండి వెళ్ళు అని అట్టిపెట్టి చేయవలసినటువంటి సత్కారములు చేస్తే ఆ బలిచక్రవర్తి యొక్క దాసీ జనమట వాళ్ళు కూడా బాగా గొప్పవారే, దేహములో కానీ బలములో కానీ. ఓహో వింత పురుగు, వింత జీవి, ఇది ఎవరో 10 తలలు 20 చేతులు, ఇదిగో నువ్వు ఒక గంతేస్తే నీకు ఒక ముద్ద పెడతామన్నారట. ఖైదులు అక్కడ వాళ్ళ దగ్గరే ఉంటూ ఉన్నప్పటికీ స్వేచ్ఛ లేదు, ఆయనేమో ఉండమన్నాడు, వీళ్ళేమో సరిగ్గా ఆయన గౌరవించట్లా గంతేస్తే ముద్ద పెడతామంటే పాపం వేశాడట. కనుక బలి చక్రవర్తి యొక్క దాసీ జన్మ చేతి ఎత్తుడు ముద్దలు తిన్నటువంటి రావణుడు ఒకడు తెలుసు. తరువాత శ్వేతద్వీపానికి పోయి స్త్రీల చేత పరాభవింపబడి తిరిగి వచ్చాడు ఒక రావణుడు. అక్కడికి వెళ్ళారట నారదుడు ఎదురొచ్చాడట యుద్ధానికి. వీడు బయలుదేరుతూ ఉంటే ఎక్కడికయ్యా బయలుదేరామన్నాడట. ఏమిలే, చేతులు చాలా రోజుల నుంచి యుద్ధం లేక తేటగా ఉన్నాయి, ఎవరు ఉన్నా దేవతలు ఉన్నారేమో, ఓరి నీ దుంపదేగ దేవతలు నీ పేర్లు చెబుతూనే తల్లడిల్లిపోతూ ఉన్నారు, వలసలు తీరని ఊర్ధ్వలోకములు అన్నాడట, పారిపోతూ ఉన్నారు. వాళ్ళ మీదకి ఎందుకు కానీ, వాళ్ళు నీతో ఏమి యుద్ధం చేయరు, మరి నాకు దురద తీరేది ఎట్లా, నాకు తగిన అయోధుడు ఎక్కడుంటాడు. చూశాడట వీడి మతం ఎవరైతే అనుస్తారా అని. శ్వేతద్వీపంలో ఉన్నారు ఆ పాలసముద్రంలో, అక్కడికి వెళ్ళన్నాడు. వెళ్ళాడు, విమానం వేసి వెళ్తూ ఉంటే వెనక్కి తిరిగిందట అది, లోపలకు పోలా. చెప్పారట మంత్రులు, అయ్యా ఈ స్థల మహిమ గొప్పదిగా ఉన్నది, విమానము అప్రతిహతమైనటువంటిది, అది వెనక్కి వెళ్తూ ఉన్నది అంటే మనం వెళ్ళి జయించలేము, వద్దన్నారు. ఛా సన్నాసుల్లారా మీకు భయం అయితే ఇక్కడ ఉండండి, నేను వెళ్ళొస్తానని పోయాడట ఆ గదను భుజాను పెట్టుకొని. అక్కడ ఉద్యానవనములో అనేక విధములైనటువంటి సరోవరముల యందు ఉద్యానవనముల యందు స్త్రీలు నారాయణుని యొక్క గుణగానము చేస్తూ ఆడుకుంటూ ఉన్నారు. వాళ్ళకేం పని లేదు, కేవలం భక్తి, మొత్తం స్త్రీ రాజ్యం అది, పురుషులంటే ఉండరు అక్కడ. పాటలు పాడేవాళ్ళు, నృత్యములు చేసేవాళ్ళు, మాలలు అల్లేటటువంటి వారు, కోలాటముల్లో చిందులు వేసేవారు, ఇలా ఉంటే ఇక్కడ నాతో తగిన యోధుడు ఉన్నాడని చెప్పాడే నారదుడు, ఎవడూ కనపడతలేదు అని అటు ఇటు చూస్తున్నాడట. ఒక చోట ఒక ఉద్యానవనం దగ్గర నిలబడి ఒక ఆమె చూసిందట, ఓహో ఇదేదో చాలా వింత ప్రాణిలాగా ఉన్నది అని ఇలా పట్టుకుందట. 10 తలలు 20 చేతులు, చాలా విచిత్రంగా ఉన్నదని పట్టుకొని, ఇదిగో చూడవమ్మా అని ఇంకొక ఆమెకి గిరాటేసిందట. ఆమె పట్టుకొని ఇంకొక ఆమెకి చూపటానికి విసిరింది. ఇక తిప్పుతూ ఉన్నారట బంతి చెండును గిరాటేసినట్టుగా ఒకరి చేతుల నుంచి ఒకరు ఆడుకుంటూ ఉన్నారు. ప్రాణములు కడబెట్టిపోతున్నాయట, ఎవరు ఆపటల్లా ఆగలేదు, ఇసురుతూ ఉన్నారు బంతి విసిరినట్టు. ఎలాగా తప్పుకునేదని ఒక ఆమె చెయ్యి పట్టుకుని కొరికాడట. ఓ ఈ చెడు పురుగు నన్ను కరిచింది చూడవమ్మా అని ఇంకొక ఆమెకు విసిరితే, దుష్టపురుగా నువ్వు ఎక్కడి నుంచి వచ్చావు, మా చెలిని కరుస్తావా అని చెయ్యి ఎత్తి ఇసిరిందట. ఇసరటంతో ఈ పుష్పక విమానం ఆగిన చోట వచ్చి పడ్డాడట. ఈ అనుచరులు ఉన్నారుగా వాళ్ళు ఉన్న చోట పడ్డాడు. లేచి ఒళ్ళంతా దులుపుకుని శ్వేతద్వీపాన్ని జయించి వచ్చానని లంకకు పోయి సాటింపు వేసుకున్నాడట. ఒకడు ఇంకొక ఆయన ఉన్నాడు, అతన్ని చెప్పాలంటే నాకు సిగ్గుగా ఉన్నది, మా తండ్రి చేతనే పరాభవమును పొందాడు, నేను మరి అంత పని చేయలేకుండా ఉన్నాను కనుక నాకు కొంచెం తలవంపుగానే ఉన్నది.
ఏమది ఆ వెళ్ళాడట కిష్కింధకు ఒక పర్యాయం వెళ్ళి రే వాలి బలవంతుడని చెప్పారు విన్నాడు కాసేపు యుద్ధం చేస్తాడేమో తనతోనని అక్కడికి వెళ్ళాడట రే వాలి ఉన్నాడట్రా అన్నాడు లేడు ఎందుకు యుద్ధం చేద్దామని వచ్చాడు యుద్ధం వాలితో నువ్వు చేస్తావా వాలితో చేయవలను అంటే ఇదే కంకంటి పాపరాజు గారు రాసిన పద్యం ఏమున్నది దాని పక్కన పెడదాము వేరే గాథల్లోకి వెళ్ళాలి కనుక అమృతము తాగిన వాడికి కూడా వాలిని ఎదుర్కొంటే బ్రతుకుతాడని నమ్మకం లేదు సుమా అన్నాడట చివరికి సామాన్యమైనటువంటి వ్యక్తి కాదు వాలి అంటే అమృతము తాగినా నీకు మృత్యు ఉంటుంది వాలిని కనుక ఎదుర్కొంటే కనుక ఎందుకు ప్రాణములు పోగొట్టుకుంటావు కానీ మహితాహిత గుణ వేష్టమానోర్మంధాన మహిధ మహిధరోన్మధితోర్మాలి వాలి మాయా విముఖ దైత్య మాయావన ప్లోష కేలి భీషణ దావకీలి వాలి పదఘట్టనోద్భగ్న పాద పరాశిలోచ్యుజ్వల శృంగ సదసప్త శైలి వాలి వజ్రధ్వజోత్తాల వాల విక్షేపణోత్పాదిత నక్షత్రపాలి వాలి అట్టి వాలి దొడరిన అమృతంబు ద్రావిన వానికైన బ్రతుకవచ్చు నోటు కాదు కూడదని కయ్యంబు వలనన్న ఇప్పుడు దక్షిణాబ్ధికేగుమనినా ఆ మాయావి అనేటటువంటి దావాగ్నికి ఆ అరణ్యమునకు అగ్ని లాంటి వాడు వాలి తన యొక్క ఆ వాళ్ళ యొక్క విసురుల చేతనే నక్షత్రములన్నిటిని కూడా దల్లవేయగలిగినటువంటి వాడు సప్తశాలములను చేతులతో పట్టి విరిచినటువంటి వాడు అమృతం తాగినా నీకు బ్రతుకు ఉండదు అతని మీదకి వెళ్ళావంటే కాదుకూడదంటే దక్షిణ సముద్ర తీరంలో ఉంటాడు ఇప్పుడు పోవలసింది అన్నాడట వింతలు వింటిమి కోతుల పట్టణంబునన్న అన్నాడట ఈ కోతిగాడు అంత మొనగాడా చూద్దాం చాలా వింతగా ఉంది నువ్వు చెప్పిన మాటలని ఆ దక్షిణాబ్దికి వెళ్ళాడు అక్కడ ఆ సూర్యునికి అర్ఘ్యమిస్తా భూమి మీదకు దిగినటువంటి ఆ అగ్నిశిఖ అనేటట్లుగా ఉన్నాడట వెనక నుంచి ధ్వని వస్తూ ఉన్నది ఏమిటి ఈ మోత ఇప్పుడు వస్తూ ఉన్నదని ఇలా వెనక్కి తిరిగితే రావరు సంకలలో చేతులు పెట్టి సముద్రంలో పడదయోలనని వాడి సంకల్పం అట ఇట్లా పట్టిన వాడు ఇట్లా అవకాశంగా చేతులు కొద్దిగా పైకెత్తాడు ఈ వైపును 10 చేతులు ఈ వైపును 10 చేతులు పానిచ్చాడట ఆ వాలికి వెళ్ళిన తర్వాత నొక్కాడు తొక్కి పట్టి ఇక లేచాడట పైకి సముద్రములందు ఒక్కొక్క దానిలో లెక్క పెట్టి 108 మునకలు మునిగి వరుసనే దక్షిణ సముద్రము పశ్చిమ సముద్రము ఉత్తర సముద్రము తూర్పు సముద్రము 4 సముద్రములు ఎందు ముంచి 12 గంటలు అయ్యేటప్పటికి కిష్కింధ వచ్చి అక్కడ ఎత్తేశాడట చేతులు తటామని కింద పడ్డాడు కొంత దూరము వెళ్ళి ఎరగనట్లుగా వెనకకు తిరిగి చూసి ఓహో లంకేశ్వర రావణ ఎప్పుడయ్యా రావటము అంతా లంకారాజ్యము నీ పిల్లలు భార్యలు అంతా క్షేమంగా ఉన్నారా ఇంకేం మాట్లాడేస్తా అంతా దెబ్బ కొట్టిన తర్వాత అంటే అంటాడట గరుడురయంబు మానసము అంచిన వేగము చండమారుత త్వరయు భవజ్జవంబున లవంబునకైనను సాటి వచ్చునే సురగరుడోరగా సుర సురల జూచితిని దృశ బాహు విక్రమ స్ఫురణములెందు ఎరుంగ సత్యమిది స్తోత్రముగా దుప్లవంగ పుంగవా ఓ వాలి ఎందుకయా చచ్చిన దాన్ని మరల చంపుతావు గరుడుల ఎంబును మానసము అంచిన వేగము చండమారుత త్వరయు భవజ్జవంబున లవంబునకు బోలవన్నా గరుడుని వేగము కాని హృదయము పోయేటటువంటి వేగము కాని గాట్పు యొక్క వేగము కాని నీ ఒడికి చాలవు నీ యొక్క ప్రతాపం ముందు ఇక అందరూ తీసుకట్టే ఇది సురగరుడోరగ కిన్నర కింపురుషాదులతో నేను యుద్ధములు చేశాను ఎవరి ఎందు కూడా ఈ బలము కానీ ఒడి కానీ లేదు స్తోత్రం కాదు పై పైకి అనే మాటలు కాదు
సత్యముగా చెబుతూ ఉన్నాను, కనుక మన ఇద్దరము బ్రతికినంత కాలము ఇక విరోధం ఉండకూడదు, కనుక నాతో స్నేహం చేయవలసింది అని మా తండ్రితో స్నేహం చేస్తే కొద్ది రోజులు ఆ నలిగిపోయినటువంటి దేహం అంతా కూడా కుదుట పడేటట్లుగా ఆతిథ్యం ఇచ్చి కొన్నాళ్ళకి పంపించాడు, తిరిగి వచ్చాడు. ఈ నలుగురిలో ఒకడవా వేరే వాడివాయా అను అన్నాడు. అన్నీ ఈయనే ఆ పరాంభవాల్ని ఎత్తి చెప్పాడట. అయితే ఏమంటాడు ఇంకా, అరే చాలా తీవ్రంగా ఉన్నది వీడి యొక్క పరిస్థితి ఏమిటో పట్టుకోండి అన్నాడు. మహాబలిస్తులైనటువంటి నలుగురు రాక్షసులు లేచారు పై, లేస్తే రెండు అన్నాడట అని ఒక ఇద్దరిని ఒకవైపునకు ఇంకొక ఇద్దరిని ఇంకొక వైపునకు సంకల్లోకి లాగేశాడట, వేసి తొక్కిపెట్టాడు. ఏం చేస్తున్నావు ఇక్కడ, మంతనాల ఘోరించుతున్నావా? ఏ బలమైతే చూసి ఆ తెరచినటువంటి ఇంటిలో కుక్క ప్రవేశించినట్లుగా ఆ రామలక్ష్మణులను దూరదేశ గతులను చేసి సీతాసాధ్విని అపహరించి తీసుకొని వచ్చి ఇక్కడ పెట్టావు. ఇప్పుడు మరి ఆ సమస్తమైనటువంటి వానర సైన్యంతో వచ్చి లంక అంతా కూడా ముట్టడించాడు కనుక రాముడు, బలం చూపించుతావు లేకపోతే నమస్కరించి ఆమెను అప్పగించుతావు, తేల్చుకో, అది చెప్పిపోవటానికి నేను వచ్చాను సుమా అన్నారట అని పైకి లేచి అలా నొక్కాడట. నొక్కిన నొక్కటంతో కీసు మంది వచ్చారట నలుగురు వాన రాక్షసులు కూడా. చెయ్యెత్తితే తట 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 క్రింద పడ్డారు. నీ భవనం యొక్క గతి చూడరా ఏమవుతూ ఉన్నదో అని, ఏ భవనం మీదైతే తాను వాలాడో దాని శిఖరానికేసి ఒక తన్ను దన్నాడట, పునాదులతో సహా పెళ్ళగిలి పండియాడ. అది కేవలము ఆ రామబలము అంతేగాని ఆ వీరి యొక్క బలం కాదట. ఆ ప్రకారంగా పైకి లేచాడు, వెళ్ళిపోయాడు, రాముని సన్నిధానంలో వాలాడు. కనుక అంగదుని వదిలి చూశారు. మూడవ రోజున యుద్ధానికి ఒక రోజున తానే వస్తే రావణుడు సమస్తమైనటువంటి వానరులతో వరుసన యుద్ధములు చేశాడు. చేసిన తర్వాత ఆయన దగ్గరకు వచ్చాడట. ఆంజనేయ స్వామిని కొట్టిన కారణంతో తీవ్రమైనటువంటి కోపాన్ని ధరించినటువంటి వాడై ఆ శరీరములో జల్లెడి తూట్లయ్యేటట్టుగా ఈదర నుంచి ఆదరికి బాణములు పోయేటట్టుగా కొట్టి విరధుణ్ణి చేసి కిరీటములు పడగొట్టి జుట్టంతా కూడా వ్రేలాడేసుకొని నిలబడి ఏమి అశక్తుడై పోవటానికి కూడా శక్తి లేక ఆగిపోయాడట. కేక వేశాడు, కృతం త్వయా కర్మ మహత్సు భీమం హత ప్రవీరస్య కృతస్త్వయాహం తస్మాత్ పరిశ్రాంత ఇతి వ్యవస్య నత్వం శరైర్ మృత్యువశం నయామి. ఏ రావణ, అనేక మంది యోధులతో యుద్ధం చేసి చేసి అలసిపోయినటువంటి నిన్ను చంపడం నాకు ఒక లెక్కలోనిది కాదు, కనుక ఇప్పుడు చంపను, వదిలిపెడుతూ ఉన్నాను. ఎలా ఉన్నది అంటే రావణుని యొక్క పరిస్థితి, యో వజ్రపాత శని సన్నిపాత నచక్షుభే చాప నచక్షుభే నాపిచాల రాజ సరామ బాణాభిహతో భృశాప్త చచాల చాపంచము మోచ వీరా. దేవేంద్రుడి మీదకు యుద్ధానికి వెళ్తే కొంతసేపు యుద్ధం చేశాడు ఆయన, చేశాడు కానీ వీడిదేమో మరి బ్రహ్మ యొక్క వరము చేత ఆ వరములు పొంది ఉన్నాడు, తన దేవేంద్రుడి బలం చాలదు. పిడుగు వజ్రాయుధం రెండు కలిపేశాడట, కొండలను పిండి చేసేటటువంటిది వాని దగ్గర పిడుగు అంటారు, వజ్రాయుధం కొండలను నరికేటటువంటిది, వర్షాకాలం అప్పుడు పడుతూ ఉంటాయి పిడుగు, అవి రెండు చాలా బలిష్టమైనటువంటి ఆయుధములు. అవి రెండు ఒకటైతే లెక్క చేయడం, రెండు కలిపి ఒకసారి వేశాడట. చచాల రాజా అన్నాడు వాల్మీకి. ఏమి అంతే, ఏగ వాల్తే దోమ వాల్తే దులిపినట్టుగా ఇలా అన్నాడట, లెక్కలేదు. పైగా ప్రకాశించాడట. ఏమిటి అంటే ఆ ప్రకాశానికి కారణము నీ బలం ఇంతేనా, ఇక నన్ను నువ్వేమి చేయలేవులే అని ప్రకాశించినటువంటి రావణుడు, సరామ బాణాభిహతో భృశాక్త
చచాలచా పంచము మోచ వీరా. ఆ రామ బాణములకు దెబ్బ దెబ్బకు కూడా కంపించిపోయాడట, శరీరం అంతా కూడా జల్లెడుతుట్లైపోయినవి. అప్రయత్నముగా తన శక్తి పొట్టు తప్పిపోయి చేతిలో ఉండేటటువంటి తుంట కూడా జారిపోయిందట. అలా కొట్టి వదిలిపెట్టారు. ఎందుకు అంటే ఈ దెబ్బలు తినే అయినా తన యొక్క ఇదేమిటో శక్తి ఏమిటో తెలుసుకొని శరణాగతికి వస్తాడు అనట. పోయి మండోదర దగ్గర ఏడ్చాడు, చూడు నా యొక్క దేహం అంతా కూడా ఎలా అయిపోయినదో. అంటే ఆమెకి మహాజ్ఞానం కలిగినటువంటిది అన్నదట, ఎందుకు చేస్తావు, నారాయణుడే నేను చంపటానికై ఆరోపములు వచ్చాడు, కనుక పోయి నమస్కరించు. ఒక్క నమస్కారం చేస్తే చాలు, ఎంత తప్పైనా కాచి వదిలిపెడతాడు కనుక. అంటే లోకం పండిన భాగ్యత్తాలే అన్నారు. లోకము చేసుకున్నటువంటి పుణ్యము వలన వాడు రామునికి నమస్కరించలేదు, ధనస్సు ఎదురు ఎత్తనే ఎత్తాడట. కనుక విదా భజ్యేయం అన్నాడట శూర్పణఖతో. నన్ను రెండుగా చీల్చినా ఇష్టమే కానీ నేను మాత్రము నమస్కరించేది లేదు అన్నాడట. కనుక మరి వీళ్ళందరూ యొక్క మొర విన్నాడు. వినటానికి అవతారం వచ్చింది కనుక ఆ ప్రకారంగా రావణుని కూడా చంపొదిలిపెట్టాడు. మరి ఇక విభీషణుడేమన్నాడు, సర్వలోక శరణ్యాయ రాఘవాయ మహాత్మని త్యక్తా పుత్రాంశ దారాంశ రాఘవం శరణంగత. ఆయన లొంగి వచ్చి అందరినీ వదులుకొని నేను రామునకు దాసుడనై వచ్చాను కనుక నన్ను రక్షించవలసినది, రక్షింపమని చెప్పండి అన్నాడు వానరులను. లక్ష్మణ ఇది సుగ్రీవుని యొక్క సమ్మతిని కూడా కూడగట్టిన తర్వాత విభీషణునకు అభయమిచ్చి లంకారాజ్య పట్టాభిషేకము చేయవలసింది అన్నాడట. సముద్రోదకములతో ఇప్పుడే ఇక్కడే పట్టాభిషేకం చేయి. లంకలోకి వెళ్ళలేదు, రావణుని సంహరించలేదు, అయినప్పటికీ విభీషణుడికి పట్టాభిషేకం జరిగిపోయిందట. ఎందువలన అంటే తిరుగులేదు అన్న తర్వాత ఎలాంటి పని అయినా కూడా సాధింపగలిగినటువంటి సామర్థ్యం ఉన్నది కనుక అలా శత్రువులను ధనస్సు చేత పరశురాముడు వచ్చాడు. ఏది వివాహమయ్యి నలుగురు కుమారులను కోడళ్ళను వెంట పెట్టుకుని వెళ్తూ ఉంటే ఎక్కడో దక్షిణ దిక్కులో ఉన్నాడు. వివాహమైన తర్వాత కొద్ది రోజులు, ధనస్సు విరిచిన తర్వాత కొన్ని రోజులు ఉన్నాడు. ధనస్సు విరిగినప్పుడే బయలుదేరాడట. ఆయన తెలుసు ఏది జనకాదుల దగ్గర తన యొక్క వైష్ణవ ధనస్సు ఉన్నది, తన గురువు శంకరుడు ఆ ధ్వనికి విరిగిపోయినట్టుగా ఉన్నదని వచ్చాడు. వివాహమయ్యింది, అయోధ్యకు తిరిగి వెళ్తూ ఉన్నారు. అనేక విధములైనటువంటి ఉత్పాతకులన్నీ కూడా కనిపించినాయట దశరథునకు. అపశకునములు వశిష్ఠుడిని అడిగాడు, స్వామి ఏమిటి ఇలాంటి శుభ సమయంలో ఆనందంగా పిల్లలకు పెళ్లి చేసుకొని ఇంటికి కూడా చేరకముంది ఇలాంటి భయంకరమైన ఉత్పాతములు కనపడుతున్నాయంటే, అవునయ్యా నీకేదో పెద్ద ప్రమాదం రాబోతూ ఉన్నది, కానీ ఈ లక్షణములను బట్టి చూస్తూ ఉంటే అది శుభాంతమయ్యేటట్లుగా ఉన్నది, అనుకూలంగా పరిణమించుతుంది, ప్రమాదం మాత్రం చాలా పెద్దది అట్టి సమయంలో చెప్పారట అన్నారట విశ్వామిత్రుడు. పరశురాముడు వస్తూ ఉన్నాడు అని అంటే క్షత్రియకులు ధూమకేతువు, క్షత్రియులైనటువంటి వారు ఉండటానికి వీల్లేదు అని జగత్తంతా కూడా గాలించి నరికినటువంటి వాడు దశరథుడు. జనకుడు కూడా ఆయన దెబ్బకు తట్టుకొనలేక చీరలు కట్టుకొని గాజులు తొడుక్కుని మొన్న కూర్చునేవారట ఆయన వస్తున్నాడు అన్నప్పుడు చూసి అసహ్యించుకొని వెళ్ళిపోయేవాడు. చి మీ బతుకులు కోలయ్యా, ఇట్లా తయారయ్యారు, మరి బతకాలి లేకపోతే ఆయన ఎదుట నిలవలేదు. అలాంటివి పరశురాముడు వస్తూ ఉన్నాడు అనేటప్పటికీ అల్లాడిపోయాడట దశరథుడు. అర్ఘ్యముదండి పాద్యముదండి అని పూజించి సాగనంపుదాం కదా అని చూస్తూ ఉన్నారు. ఎక్కడ ఆగకుండా ఏకాయకనే రాముడు రథం ఎక్కడా అని ఆయన దగ్గరికి వెళ్ళాడు. రాముని సన్నిధానమునకు వెళ్ళాడు అని చెప్పేటప్పటికీ మూర్చబడిపోయాడట దశరథుడు. ఆయన దగ్గరికి వెళ్ళి నిలబడ్డాడు. రామా నీ యొక్క విషయాన్ని విన్నాను, ఏదో శివధనస్సును విరిచావని చెప్పుకుంటూ ఉన్నారు, అది పని లేకుండా మూలన ఉన్నది, పొట్టు తప్పి చేవలు తప్పిపోయి పుచ్చిపోయి ఉన్నది,
నాకు లోకములో ఇద్దరు శత్రువులు ఉన్నారు. నా తండ్రిని చంపి నా ఆవు దూడను అపహరించినటువంటి కార్తవీర్యార్జునుడు ఒక ఆయన, ఏది రావణుని చంపిన కొట్టినటువంటి కార్తవీర్యార్జునుడిని పరశురాముడు నరికాడు. ఆయన ఒక శత్రువు. ధేనువత్స హరణాఖ్య హయహయ త్వంచ కీర్తుం అపహర్తుముజ్జతాం. నా కీర్తిని హరించినటువంటి నీవు ఒక శత్రువువి. ఇదివరకు రాముడు అంటే నేనే, లోకంలో ఎదురులేదు, ఇక ఇంకొక రాముడా అని అడిగిన వారు లేరు. ఇప్పుడు అడుగుతూ ఉన్నారు, పరశురాముడా దశరథ రాముడా, భార్గవ రాముడా దశరథ రాముడా అని అడుగుతూ ఉన్నారు. నా కీర్తిలో వాటాకొచ్చావు నువ్వు, కనుక నీ సంగతి ఏమిటో చూస్తాను. ఆ ధనస్సు కాదు ఇదిగో, ఈ వైష్ణవ ధనస్సు నా చేతిలో ఉన్నది, అనేక యుద్ధములలో ఆరితేరి దీన్ని పట్టుకో, దీన్ని ఎక్కుపెట్టన్నాడు. అంటే తీసుకున్నాను, తీసుకొని ఆ పట్టుకోవటము ఆ చివర ఆయన ఈ చివర ఈయన పట్టుకుంటే ఆ శక్తి మొత్తం ఒకసారి లాగివేశారట. అంటే దశావతారంలో పరశురాముడు కూడా ఒకడే అని చెబుతారు, కానీ ఆయన ఆవేశావతారం అన్నారు. సర్వేశ్వరుని యొక్క శక్తి అంతా లేదు కొంచెం. ఎందువలన అంటే దుష్ట రాజులను సంహరించడానికి ఈ రామావతారం పూర్ణావతారం కనుక ఈయన ఉండగా అది ఇక ప్రకాశించే అవకాశం లేదు. ఆ శక్తి అంతా కూడా లాగేశారు. లాగేస్తే బ్రాహ్మణ పరశురాముడు మిగిలిపోయి నమస్కరించి, అయ్యా మన్నించండి, తెలియక తొందరపడ్డాను అని అపరాధ క్షమాపణ కోరి ఆ ధనస్సు ఇచ్చి వెళ్ళిపోయాడు. కనుక ఎదురు తిరిగిన వారిని అలా సహించి వదిలేది లేదు, వంగినటువంటి వారిని విడిచిపెట్టేది లేదు, రక్షించటమే. ఇక దుర్యోధనుని యొక్క విషయానికి వచ్చినట్లయితే, వాడి సూది మౌనం ఓపిన అంత భూమిని కూడా ఇచ్చేది లేదు అన్నాడట. మమత్ ప్రాణాహి పాండవాహ అని ఆయన చెప్పుకున్నాడట. నా బహిప్రాణములు పాండవులంటే ఆ వారి కొరకై ఆ దూతకృత్యములు చేశాడు, రాయబారిగా వెళ్ళాడు, యుద్ధం చేసి ఆ యోధులైనటువంటి భీష్మ ద్రోణాదుల యొక్క బాణపు దెబ్బలు కూడా తిన్నాడు. ఎందువలన అంటే ఆశ్రిత వ్యామోహమే. ధర్మరాజు అన్నాడు, ఆపద గడవం పెట్టగా ఓపి శుభంబైనదా అని నొడగోర్పను మాకీ పుట్టు నగు పండు క్ష్మాపాలుడు నిన్ను చూపి సనియ మహాత్మా. అయ్యా మాకొచ్చినటువంటి ఆపదలు తొలగించడానికి కానీ లేకపోతే మాకు కావలసినటువంటి శుభాలను కల్పించడానికి కానీ ఈ జన్మయందు మా తండ్రి మిమ్మల్ని చూపి ఆయన నిశ్చింతగా వెళ్ళిపోయాడు. అంటే తండ్రి లాంటి వాడవు మమ్మల్ని రక్షించే విషయములు అంతకన్నా ఎక్కువే, నీవే మాకు శరణ్యము అని ఒకనొక సందర్భములు చెప్పాడు. అందుచేత ఆ దుర్వాసుడు వస్తే చేయవలసినటువంటి ప్రతిక్రియ చేశాడు. అలాగే యుద్ధానంతరము భీముణ్ణి చంపటానికి పూనుకున్నటువంటి ధృతరాష్ట్రునకు ఇనప భీముణ్ణి ముందుకు నెట్టి దాన్ని విరిచేటట్టుగా చేశాడు. భీమునికి పెద్ద ప్రమాదం వచ్చేది, లేకపోతే ఇరిచి పారేశాడు. ఆ ధృతరాష్ట్రుడు కళ్ళైతే లేవు కానీ 10,000 ఏనుగుల బలం కలిగినటువంటి వాడట. తన కొడుకుల్ని ఎక్కువ భాగం ఏముంది 90 మంది పైనే భీముడు ఒక్కడే చంపాడు. అందుచేత ఆయన మీద కోపం వచ్చిందట. వచ్చి రే భీముడా అన్నాడట, కౌగిలించుకోవటానికి పూనుకున్నట్లుగా పాపం తెలియక వెళ్తున్నాడట. దగ్గరికి వెళ్తుంటే వారించాడట, స్వామి వెనక్కి రమ్మన్నాడు. అది వరకే ఆ దుర్యోధనుడు సాధన చేసినటువంటి ఒక ఇనప విగ్రహం ఉన్నదట, దాన్ని ముందుకు నెట్టించాడు. పెద్దయ్యా ఏమి పిలుస్తున్నావు, నేను వచ్చాను అన్నాడట. దగ్గర అన్నాడట, వాటేసుకున్నాడు. వయసు శక్తి అంతా కూడా చేతుల్లోకి తెచ్చి నొక్కాడట ఆ వినప విగ్రహాన్ని. ఉక్కు విగ్రహము ఫెళ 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 ఇరిగిపోయిందట. ముక్కుల వెంట చెవుల వెంట రక్తం వచ్చిందట ధృతరాష్ట్రునకు. మాట్లాడవయ్యా అన్నాడు భీముణ్ణి. పెద్దయ్యా నేను బాగానే ఉన్నాను, విరిచింది ఇనప విగ్రహం అన్నాడు. కళ్ళు లేవు కదా, తన దుర్మార్గం అంతా బయటపడిపోయింది, ఎంత కక్ష ఉన్నదో అందరికీ తెలిసిందని సిగ్గుపడిపోయాడట. అంత పనిచేశాడు, మరి వీరికి ఏం తెలుసు, అన్నింటికీ కూడా ఆయనే
వాడేమో ధృతరాష్ట్రుడేమో భీముని మీద కోపం చూపించితే అల్లుణ్ణి నరికినందుకు ఆ గాంధారికి అర్జునుని మీద కోపం వచ్చిందట. రే అర్జున అన్నదట ఆ పులికెళ్ళలో. అంటే అంత అయిన తర్వాత యుద్ధము అయిన తర్వాత రోజున యుద్ధభూమికి వెళ్ళి ఆ శవాలని దేహభాగములను చూసి ఏడ్చారు. స్త్రీలందరూ వెళ్ళారు. వరుసనే చూస్తూ ఈమె కూడా వెళ్తూ ఉన్నది. కళ్ళకు గుడ్డలు కట్టే ఉంది కానీ ఇది సైంధవుని యొక్క మొండెము అన్నారట. అనేటప్పటికీ ఎక్కడ లేని కోపం వచ్చిందట. రే అర్జున అన్నదట. చెప్పించటానికై పూనుకున్నది. ఆయనకు తెలుసు గనక ఆయన్ని పక్కకు నెట్టి అత్తా ఏమిటన్నాడట స్వామి. వెంటనే ఇటు తిరిగింది కోపం. అర్జునుని వదిలేసి నీవు ఒకడు చేరి అన్నదమ్ములకు తగాద పడి కొట్టుకుంటూ ఉంటే ఒక పక్షాన్ని చేరి ఇంత పని చేశావు నీవుగా, కాకపోతే ఇలా జరిగేది కాదు. కనుక ఈ యాదవ కురుపాండవ వంశములు ఎలా నశించిపోయినాయో 33 సంవత్సరముల తరువాత నీ యాదవ సైన్యమంతా కూడా నీ యాదవ తెగలన్నీ కూడా ఇలా నాశనం అయిపోతాయి అని చెప్పించిందట. ఒక నవ్వు నవ్వాడు ఆయన. బాధపడలేదు సరిగదా అత్త, ఈ శాపం నాకు ఇదివరకే ఉన్నది. మహర్షులు శాపం ఇచ్చారు యాదవ వంశములన్నీ కూడా ప్రభాస తీర్థంలో నాశనం అయిపోతాయి అని. నవ్విన దాన్నే మరలా నవ్విలావు. అయినా నేను ఎంత ప్రయత్నం చేశాను, ఎంతమంది మహర్షుల చేతి చెప్పించాను, నీ కొడుకు ఏమైనా విన్నాడా, వినిపించగలిగారా, నీకు నమస్కరించితే నీ కొడుకుని ఏమన్నావు, ఎతో ధర్మస్థతో జయ, ధర్మం ఎటుంటే అటు జయించి కలుగుతుందన్నావు, మరి వారి పక్షానుంది జయించారు, మరి ఊరుకుంటారు ఆ యుద్ధంలో ఎదురుపడిన తర్వాత ఏదో ఒక విధంగా నశింపజేస్తారు. అటు సమయంలో ఆ వ్యాసుడు వచ్చి తిట్టాడట గాంధారిని. ఏమాత్రము తపశ్శక్తి ఉన్నదని జగదీశ్వరుని నువ్వు శపించుతున్నావు, ఇంతకాలం నుంచి ఆర్జించినటువంటి ఏది పూజలు చేసి అనుష్ఠానములు చేసి ఆర్జించిన పుణ్యం అంతా కొడుక్కున్నావు పో అన్నాడట. శపించినా వరమిచ్చినా పోతుంది చేసినటువంటి తపస్సు. చాలా దూరం వెళ్ళాము, ఇంకా అసలు గాథలోకే వెళ్ళలేదు. కనుక సరే, ఇలా గోవిందాన్ని కేక పెట్టిన కారణం చేత ఎక్కడో సభలో పరాభవాన్ని చెందుతూ కేక పెట్టినటువంటి ద్రౌపదికి వస్త్రములు ఇచ్చావు, తరుగనటువంటి వస్త్రములు ఇచ్చావు, మానవును కాపాడావు. దగ్గరకు వచ్చి ఇంతమందివి స్త్రీల మేము గోవింద గోవింద అంటూ ఉన్నాం, మరి మా మొర వినవా అన్నారట. అంతేగాక ఇంకొక విశేషాన్ని కూడా చెబుతూ ఉన్నారు. ఏమిటి అంటే, ఒక ప్రియురాలుని తనకు వశము చేసినటువంటి ఆమె మీద కన్నా తనకెవరైతే ఈ వ్యక్తి అనుకూలించేటట్లుగా చేశారో వారి మీద కూడా ప్రేమ ఉంటుందట. దాని పక్కన పెట్టండి. ఎందుకు చెప్పారు ఈ ఉదాహరణ అంటే, ఒక జీవుడిని తన వైపునకు మరలించినటువంటి వ్యక్తి ఎవరు, గురువు, ఘటకుడు అంటారు అక్కడ. అంటే వాళ్ళను కూర్చిన వ్యక్తి. ఇక్కడ ఈ జీవులనందరినీ కూడా తన జ్ఞానము చేత తన బోధల చేత సర్వేశ్వరునకు అభిముఖంగా చేస్తూ ఉన్నారు గనక గురువునందు ఎక్కువ గౌరవము అభిమానం ఉంటుందట స్వామికి. అనుకూలను కళ్యాణ గుణముల చేత ఉదాసీనులను ఆళ్వార్లు ఆచార్యుల వంటి మధ్యవర్తుల చేత, వ్యతిరేకులను శౌర్య తేజో ప్రతాపముల చేత ఏ ఒక్కరిని వదలకుండా తన వశముగనట్లు చేసుకొని తనను పొందునట్లు చేయును. ఉన్నై పాడి పరైక్కొండు నిన్ను కీర్తించి మేము పర అంటే వాద్య విశేషమును పొందటానికై వచ్చాము సుమా. వాయనాల్ పాడి అంటే నోరారా పాడటమే మాకు ప్రధానమైనటువంటి ఉద్దేశము. ఏది భక్త రామదాసు త్యాగరాజు మహాపురుషులు వీరందరూ ఏమని ఎందుకు కీర్తించారు, కీర్తించడమే ఆ నామంలో ఉండేటటువంటి మాధుర్యము. కృష్ణనామము కృష్ణనామము కీర్తనీయము కృష్ణనామం, ఒకటదగినది వైష్ణవత్వము నిత్సు ఈ నామం.
శ్రీరామనామము చేయని వారలు జీవింపదలచుట భూభారము. ఇలా అనేక మంది పాడి ఉన్నారు. తరువాత యాం పేరు సన్మానం. ఇప్పుడు సన్మానమును పొందాలి. ఏమిటి సన్మానము అంటే, లోకమంతా కూడా వీరు సర్వేశ్వరుని ఆరాధించినందువలన, సర్వేశ్వర భక్తులైనందువలన ఇంతటి గౌరవము, ఇంతటి ఉన్నతిని పొందారు అని చెప్పుకోవాలి. లోకమంతా కూడా చెప్పే అంతటి సన్మానం మాకు కావాలి. ఎలాగు అంటే, ఆంజనేయ స్వామి స్వామికి సీతామహాదేవితో చేయించాడట రామచంద్ర స్వామి సన్మానం. ఎలాగో అంటే, పట్టాభిషేకం అయిన తరువాత సభ చేశారు, వానరులందరినీ కూడా సత్కరించారు. అట్టి సమయంలో ఒక అనర్ఘ్యమైనటువంటి రత్నముల హారమును దేవేంద్రుడు పంపించాడట వాయుదేవుని చేత. అది రామచంద్రస్వామి వారు సీతామహాదేవికి ఇచ్చారు. ఇచ్చి ఈ సభలో ఎవడు త్రికాలవేదియో, ఎవడు శాస్త్రములు తెలిసినవాడో, ఎవడు ఆ మహాపరాక్రమంలో అట్టి వానికి ఇవ్వవలసింది అని చెప్పటానికై కొన్ని విశేషణాలని చెప్పారట. కొన్ని గుణములు గొప్పవి కలిగిన వారు అని. అంటే సీతామహాదేవి సందిగ్ధములో పడిందట. ఎవరికి ఇవ్వాలి, ఇట్లాంటి గుణములు అందరికీ ఉండవచ్చు అని రామచంద్రస్వామి వంక ఆంజనేయ స్వామి వంక చూస్తుందట. ఆయనకి ఇవ్వాలని ఈమెకున్న తలంపు స్వామి అర్థం చేసుకున్నాడు. చేసుకొని నీకు అత్యంత ప్రీతిపాత్రుడు ఎవరో అతనికి ఇవ్వవలసింది అన్నారు. ఆంజనేయ స్వామికి ఇచ్చింది వెంటనే. దాన్నే ప్రదేహి సుభగే హారం యస్య తుష్టాస్య భామిని. ప్రదేహి సుభగే, ఎవరికైనా గొప్పవారికి ఇవ్వవలసినది నీకు ప్రేమపాత్రునకు, ప్రీతిపాత్రుడు. ఇక ఆంజనేయ స్వామి కన్నా ప్రీతిపాత్రులు మిగిలిన వానరుల్లో లేరు. బలము కానీ, జ్ఞానము కానీ, సామర్థ్యము కానీ, సహాయ గుణము కానీ వీరందరికీ ఉన్నాయి. సుగ్రీవునకు, జాంబవంతునకు, అంగదునకు వీరందరికీ మాకు లేవా అని వారు బాధపడకుండా ఉండటానికై నీకు మిక్కిలి ప్రీతిపాత్రుడెవరు. అలాగే ఆయనకి ఇచ్చిందట మెళ్ళో వేసుకున్నాడు. మిగిలిన వారందరూ కూడా ఆనందపడేటట్టు ఆశ్చర్యపడ్డారు. ఆయనకి ఇవ్వటం తగును అని అంగీకరించారు. తరువాత సుఖసారణుల యొక్క విషయం కూడా ఇక్కడ ప్రస్తావనకు వస్తూ ఉన్నది. రావణుడు, రాముని యొక్క సైన్యం ఎంత ఉన్నదో పోయి రహస్యముగా తెలుసుకురావలసిందని ఇద్దరు వేగుల వారిని పంపించాడట. వారిద్దరూ కూడా వానర రూపములు ధరించి తిరుగుతూ ఉన్నారు సైన్యములు. తిరుగుతూ ఉంటే వీరికి తెలియదు కానీ విభీషణాలు వారు ఉన్నాడుగా చెప్పాడు, అయ్యా వీళ్ళిద్దరూ వానరులు కాదు, రావణుని యొక్క వేగులు. పట్టుకున్నారు, పట్టుకుని ఎరగదన్నారు. తనితో కుయ్యో మయో అంటున్నారు. కానీ మరి స్వామికి చెప్పకుండా ఏమి చేయడానికి వీలు కాదు కదా. అక్కడికి తీసుకుపోయారు. అయ్యా రావణుని యొక్క వేగులట వీరు, చారులు. మన రహస్యాలు తెలుసుకోవడానికి మనలో తిరుగుతూ ఉన్నారు. ఏం చేస్తున్నారు, ఎందుకు కట్టేశారు, వదిలిపెట్టండి. వారిని ఇష్టం వచ్చినట్టుగా మన సైన్యాన్ని చూడనివ్వండి, లెక్కేసుకోండి, లెక్కేసుకోనివ్వండి, వివరించి చెప్పండి, వదిలిపెట్టండి, కొట్టబోకండి అన్నారు. స్వామి అనుజ్ఞయిన తర్వాత ఇంకేమి వదిలేశారు. అంతా తిరిగారు. తిరిగి వెళ్ళారట రావణుని దగ్గర. వెళ్ళి గోపురం మీద నిలబెట్టారు. ఒక పెద్ద భవంతి ఉంటే దాని మీదకి ఎక్కించారట. సముద్ర వైపున దక్షిణ దిక్కున ఉన్నటువంటి ఆ ప్రహరీ గోపురం మీదకి ఎక్కించి చెబుతూ ఉన్నారట వరసనే వానరులు ఎవరెవరు, అతని కింద ఎంత సైన్యం ఉన్నది, అతని బలమేమిటో అందరినీ వరసనే పెట్టి వరుస పెట్టి చెప్పారు. చెప్పి రామచంద్రస్వామి వారిని వర్ణించారట వారు. మృగభాతి బొలిచిన మీ మంత్రి మారి చుపసటి చర్మంబుపై పవ్వళించి నీ పేరు విన్నంత కోపించి మండెడు మిత్రతనుభవు మీద బ్రాలి.
నిన్ను వాలమున గడ్డి వనధుల ముంచిన వాలి నందనుని పైకేలు మోపి అలనాడు నీసుదు నక్షుని చంపిన గాడుపు పట్టిపై చేయి వేచి చెలగిని వీటిలోని విశేషణములు విభీషణుండు చెప్పుచుండంగా ప్రీతితోడ నాలకించుకు తలయూచు నట్టివాడు కనుము వైదేహ విభుడు రాఘవుడు సుమ్ము. ఆ నీ యొక్క మారీచుడున్నాడే మంత్రి, మృగరూపము ధరించి వెళ్తే సంహరించి చర్మం ఒలుసుకున్నారు, దాన్ని పట్టగా పొరుచుకొని దాని మీద పడుకుని ఉన్నాడు. తరువాత నీ పేరు చెబితేనే మండిపడుతూ ఉన్నాడు సుగ్రీవుడు, ఎప్పుడు దొరుకుతాడా రావణుడని. అలాంటి ఆ వాలి యొక్క సుగ్రీవుని యొక్క ఒళ్ళో తలబెట్టాడు. నాలుగు సముద్రముల యందు నిన్ను ముంచి వదిలినటువంటి వాలి యొక్క కుమారుడైనటువంటి అంగదిని ఒడిలో కాళ్ళు పెట్టాడు. ఆంజనేయుని యొక్క అచ్చి ఒడిలో ఒక చెయ్యి వేశారు. ప్రక్కన చేరి నీ తమ్ముడు, నీ లంకలోని గుట్లు మర్మములు అన్నీ కూడా చెబుతూ ఉంటే ఫలానివాడు ఇంత బలం కలిగిన వాడు, ఫలానివాడు ఈ వరం పొందినటువంటి వాడు, వీని దగ్గర ఇలాంటి అస్త్రములు ఉన్నాయని చెబుతూ ఉంటే విని తల ఊపుతూ ఉన్నాడు. ఆయనే రామచంద్రస్వామి అంటే చూడవలసింది అన్నాడట. నాడు మన లంక గల్చిన వాడును నలుడును నీలుడు వాలిసుతుండు వేడుకకు రూపుదాల్చిన మూడవ కను లేని రుద్రమూర్తులు వింటే. మన లంక దహించినటువంటి ఆంజనేయుడు, వాలి కొడుకైనటువంటి అంగదుడు, నలుడు వీరు సేనాపతి, వీరు మూడవ నేత్రము లేనటువంటి శంకరునితో సమానమైన బలవంతులు సుమా, నీ అంతు చూడటానికై వచ్చి ఉన్నారు అని చెబితే ఏమరు ఒకరోజు అక్కడికి వెళ్ళి ఇది చేసేటప్పటికీ ఇట్లా పొగుడుతూ ఉన్నారు ఏమొచ్చింది మీకు అన్నాడట. ఏమి రాకే, మీ తమ్ముడు పట్టించాడు మమ్మల్ని, తన్నారు వానరులందరూ, రాముడు దయాసముద్రుడు గనక ఆయన వదిలించితే బతికాం, మరి పొగడకి ఏం చేస్తాము, ఏదో ఒక రీతిలో ఏ ప్రాణినైనా అనుగ్రహించి వదలటమే ఆయన యొక్క లక్ష్యము, నువ్వైతే ఏం చేసేవాడివి, వదిలించేవాడువా, చంపేవాడు. సరే, ఇక్కడ వరసనే కొన్ని ఆభరణములు అడిగారు, వాటిని చూద్దాము. చూడగమే హస్తాభరణములు అంటే చేతులకు పెట్టుకునేవి, తోళ్వలయ్యే భుజములకు ధరించేటటువంటివి, దండకడియములు అంటారు. తోడే కర్ణాభరణము అంటే చెవులకు దిద్దులు, చెవి పువ్వే కర్ణ పుష్పములు చెవి పోగులు. ఇక్కడి నుంచి ఇక్కడికి పెట్టేవి కొన్ని, ఇక్కడ పెట్టేవి కొన్ని ఉన్నాయి కదా చెవులకి. పాడగమే పాదాభరణములు అంటే కడియాలు. ఎందనై పలకలం యాం అణివో, ఇలాంటివి మొదలగినటువంటివి అనేకం మేము పొందగలము. ఏమిటి, వివాహ సందర్భముల్లో కూడా వధూవరులకు ఒకరి శిరస్సు మీద ఒకరితో ఆ జీలకర్ర బెల్లం పెట్టించిన లేకపోతే పాణిగ్రహణము చేయించిన తరువాత ఒక్కొక్క ప్రదేశములో ఒకరిని ఒకరు ఎలా స్పృశించుతారో వరసనే చెబుతూ ఉన్నారు. ఈ దేహభాగముల్లో అలా నీవు స్పృశించి ఈ ఆభరణములతో మమ్మలను అలంకరించాలి అని ఒక అర్థం. అంతేగాక దీనిని సమాశ్రయణముతో పోల్చుతూ ఉన్నారు. అంటే సమాశ్రయణము అంటే మంత్రోపదేశం చేసేటప్పుడు ఉండేటటువంటి లక్షణాన్ని ప్రతిపాదించుతూ ఉన్నారు. ఎలాగూ అంటే మొట్టమొదట ఉండేటటువంటిది సోడకమే హస్తాభరణము అంటే చేతికి కంకణం కడతారు, ఏ విధమైనటువంటి అశుచి అతనికి తగలకుండా మైలు లాంటివి చూపకుండా ఉండటానికి ముందుగా కంకణములు కడతారు. తరువాత తోళ్వలయ్యే భుజములకు శంఖచక్రములు వేస్తారు. తరువాత భుజకీర్తులు, తరువాత తోడే కర్ణాభరణము చెవి పువ్వే చెవులకు పెట్టేటటువంటి ఆభరణములు, అవేమిటి, మంత్రోపదేశం ద్వయమంత్ర తిరుమంత్రములు. పాడగమే అంటే పాదాభరణము అంటే సర్వేశ్వరుని యొక్క మామేకం శరణం వ్రజ అని చరమశ్లోకములో చెప్పినట్లుగా ఆ పాదములను ఏ రక్షగా మనం భావించటము కనుక ఈ ఐదు లక్ష
రకములైనటువంటివి కూడా వాటితో పోల్చుతూ ఉన్నారు. ఆడై ఇడుప్పు ఆభరణములు ధరించిన తరువాత వస్త్రములు, అంటే వస్త్రహీనగా ఉన్నారని కాదు, ప్రత్యేకమైనటువంటి వస్త్రములు మంచి విలువ కలిగినటువంటివి. గోవిందావన్నై పాడి ఆడై ఇడుప్పు, గోవిందుడా అని నిన్ను పాడినందువలన ఒకసారి గోవిందేతి యదా క్రందత్ కృష్ణామాం దూరవాసినం రుణం ప్రవృద్ధమివమే హృదయాన్నాప సత్పతి. ఎక్కడో దూరమును ఉండి ఒక్కసారి గోవింద అనేటటువంటి శబ్దములకు ఆమెకు అక్షయ వస్త్రములు ఇచ్చాను. పుండరీకాక్ష వికసించినటువంటి తామరల వంటి నేత్రములు గలవాడాని రెండవ చరణము వలన నేను రుణపడిపోయి ఉన్నాను ఆమెకు అని ఆ కౌరవ స్త్రీలకందరికీ కూడా పరాభవాన్ని కల్పించారు. ఆ వస్త్రములను అలంకరించేటప్పుడు స్వామే ఇదిగో పక్క ఉన్న వాళ్ళు చెబుతూ ఉంటారట, ఇదిగో ఇలా కట్టుకో, ఇలా మడుచుకో, ఇలా పోగులు ఇలా దోపుకో అంటూ అలా వారి చెప్పటమే కాక స్వామే తన యొక్క కరస్పరిశు చేత అలా అలంకరించాలి అని కోరుతూ ఉన్నారు. ఎలాగో అంటే ఆ నార చీరలు ఇచ్చిందట కైకేయి సీతామహాదేవికి కూడా, వారిద్దరికీ ఇచ్చింది సరే కట్టుకున్నారు, కానీ ఇవి ఎలా కట్టుకోవాలను ఆమె కుదరక బాధపడుతూ ఉన్నదట. ఆ ముతకు వస్త్రములను కట్టుకోలేకపోతే స్వామి ఆ చీర పైన దాన్ని చుట్టి ఆమెకు పెట్టారట చీరను. ఒక్కసారి గొల్లుమని అయోధ్యావాసులందరూ కూడా దుఃఖపడ్డారు. ఇలాంటి ఆ మహాతల్లికి సాధ్వికి ఇలాంటి దుస్థిత అని వెంటనే ఆయన ఉన్నాడే పురోహితుడు వశిష్ఠుల వారు, ఎవరికమ్మా నువ్వు, అసలు రాముణ్ణి అరణ్యాలకు కోరావు, సీతామహాదేవి సింహాసనం మీద ఉంటది, నీకు మాత్రం దక్కనివ్వము, అసలు ఆమెకు అరణ్యవాసం లేదు కదా, ఈ నారచీరలు ఆమెకు ఎందుకు ఇచ్చావు, ఇవ్వటానికి వీల్లేదు, కడతమునికి అర్హత కట్టకూడదామే అని చాలా తీవ్రంగా మాట్లాడితే అప్పుడు కొంచెం తెలివి తెచ్చుకొని 14 సంవత్సరములకు కావలసినటువంటి వస్త్రములు భూషణములు అన్నీ కూడా ఆ రథం మీద పెట్టించుందయ్యా అన్నాడట దశరథుడు. ఎందుకండి అవన్నీ అవసరం లేదు లేని వారు అంగీకరించలేదు. అలాగే అతని పిన్నే పాల్సోరు మూడనైపోయేదు ముడంగై వడివార కూడి ఎరులందు కొండేరు. అయితే ఆ తరువాత ఇక బాగా పాలతో అన్నము వండాలి, దానిలో తీపి పదార్థములు బెల్లము పంచదార కలిపి మునిగేటట్లుగా సాదము మునిగేటట్లుగా నెయ్యి పోయాలట. ఎందువలన అంటే వ్రత ప్రారంభములోనే చెప్పుకున్నారు నెయ్యి ఉన్నోం పాలున్నోం నాటకాలి, అందుచేత వారెవరూ కూడా నెయ్యి తినని కారణం చేత పాలు త్రాగని కారణం చేత విస్తారముగా ఉన్నదట. స్వామి కూడా వారితో పాటుగా మానేసిన కారణం చేత బాగా ఉన్నది, అది మునిగేటట్లుగా ఇప్పుడు చెయ్యాలి. అంటే దీనిని పరలోకములు అంటే వైష్ణవ లోకములో ఉండేటటువంటి కొన్ని పోలికలతో చెప్పారు. కేవలము తింటము కాదు, సర్వేశ్వరునితో కలిసి ఆనందమును అనుభవించటము, అనుభవించేటప్పుడు ఆనందాతిశయం చేత అప్పటికే పొట్ట నిండిపోయి ఉంటే నోటి వెంట వెళ్ళదట. పసిపిల్లలు పాలు ఇచ్చేటప్పుడు చూడండి, ఇచ్చే తల్లులకు అందరికీ తెలిసే ఉంటుంది, కొంతసేపు తాగిన తర్వాత తాగకుండా మొక్క వెంక చూస్తాను అవుతుంటాడు తల్లి వంక. ఎందుకంటే వాడికి తాగాలనే కోరిక కన్నా ఆమె ముఖం చూస్తూ ఉంటే ఆనందం అలా కలుగుతూ ఉంటుంది. అలాగే ఇక్కడ ఇలా చేతులతో పెట్టుకుంటారు కానీ స్వామిని చూడటమే సరిపోతూ ఉంటుంది, తినాలనేటటువంటి కోరిక ఉండదు, అందుచేత కారిపోతూ ఉంటుందట చేతులు వెంట.
ఆశ్రితులు లేని సందర్భములో సర్వేశ్వరుడు ఎంత వేదన పొందుతాడు, జీవులు ఎలా పరితపించుతారు, వారు కూడా అంతేనట. వారి యొక్క సాంగత్యం ఉంటేనే స్వామికి కూడా ఆనందమట. ఎలాగూ అంటే భాగవతులు ఉండాలి. భాగవతుల్లో అగ్రేశ్వరులలో ప్రహ్లాదుని చెప్పారు, అందరికీ తెలిసినది. భరతాళ్ళు వారు కూడా అలాంటి వారు. ఏది రావణ వధ అయిన తరువాత, సీత అగ్నిప్రవేశమైన తరువాత విభీషణుడు అడిగాడట, అయ్యా నా లంకలోకి వచ్చి నా ఆతిథ్యం స్వీకరించి నన్ను కటాక్షించండి అంటే అన్నారట, నమే స్నానం బహుమతం వస్త్రాణ్య ఆభరణాని చ తంబిన కైకై పుత్రం భరతం ధర్మచారిణం. ఓ విభీషణ, నీ ఆతిథ్యం స్వీకరించడానికి, నీ మర్యాదలు పొందటానికి, 4 రోజులు నీ దగ్గర సుఖంగా ఉండటానికి నాకు మనస్సు అంగీకరించటం లేదు. ఎందువలన అంటే రేపటితో 14 సంవత్సరములు నిండుతూ ఉన్నాయి. భరతుడున్నాడే నా కొరకు తపించుతూ, ఆయన ప్రాణములు వదలటానికే సంసిద్ధంగా ఉన్నాడు. నేను వెంటనే వెళ్ళి అతనికి దర్శనం ఇవ్వకపోతే అతడు నాకు దక్కడు. నా శరీరమే నాకు గురువుగా ఉన్నది. ఇక ఆభరణములు, వస్త్రములు, అలంకారాలు, నీ యొక్క అతిథి మర్యాదలు నాకేమి లేదు, నేను ఇప్పుడే బయలుదేరాలి అన్నారట. అంటే భరతుని మీద ఉన్నటువంటి ప్రేమ ఎలాంటిదో, భాగవతుల మీద ఉండేటటువంటి స్వామి యొక్క కరుణ అలాంటిది అని తెలుసుకోవాలి. ఆ ప్రకారంగా వెళ్ళి ముందు ఆ భరతునకు, శత్రుఘ్నుడు, లక్ష్మణస్వామికి, ఆ సుగ్రీవాదులకు అందరికీ కూడా ఆ జడలు ఊడదీయించి ఆయుష్కర్మ అంటారు, క్షవరములు చేయించి, మంగళ స్నానములు చేయించి అందరూ అయిన తర్వాత అప్పుడు ఊడదీశారట తమ యొక్క ఆ జట బంధములను విప్పించారు. కనుక అదన్ పిన్నే పాల్సోరు మూడనైపోయిదు ముడంగై వడివారు కూడి ఎరులిందు కుళ్ళిందు. కనుక పాలులో ఆ యొక్క చేసినటువంటి వంటలు మునిగేటట్లుగా నెయ్యి పోసి, ఇది మోక్షలోకములో ముక్త పురుషుడు పొందేటటువంటి అహమన్నం అహమన్నం హావు హావు అని ఆ సర్వేశ్వర గుణానుభవం చేత భుజించుతూ ఉన్నాము, తింటూ ఉన్నాము, తింటూ ఉన్నాము అని అన్నట్టుగా నిండిపోయి ఉంటాయి. ఆ సర్వేశ్వరుణ్ణి ఆస్వాదించినట్లుగా వీరందరూ కూడా ఆనందపడాలి మేమందరమే. కనుక అలా అనుగ్రహించవలసినది అని కోరుతూ ఉన్నారు. ఇంకా సమాశ్రయణముతో పాటుగా విరజానది స్నానం అయిన తరువాత 500 మంది వచ్చి ఈ 5 భూషణములు కూడా 5 అలంకారములలాగా ముక్త పురుషునికి ఎలా చేస్తారో దానితో కూడా వర్ణించారు. అంటే కేవలము ఆ లోకములో పొందగలిగినటువంటి స్థితిని ఈ లోకములో నీ యొక్క సమక్షములో మాకు కల్పించవలసినది అని ఆ గోపిక మహిళామ తల్లుల ద్వారా వారితో కలిసి గోదాదేవి కోరినట్లు. కూడారై వెల్లుం సీరు గోవిందావందన్నై పాడి పరైకొండు యాం పెరు సన్మానం నాడు పొగళం పరసినాల్ నంద్రాక చూడకమే తోళ్వలై ఏ తోడే సెవిప్పువ్వే పాడకమే ఎందనయ్య పల్కలమం యాం అణివోం ఆడయ్యుడుప్పోం అదన్ పిన్నే పాల్చోరు మూడనైపోయిదు ముడంగై వడివార కూడి ఇరులుందు ఇరుందు కొలిరిందేలోరెంబావాయ్. ఆండాళ్ తిరువడిహలే శరణం జాయ శ్రీమద్ రమణ గోవింద హరి. వివాహమైన పత్రలోనే వారికి వైద్యం ప్రాప్తి కడిపోయారు.
వేరే లోకం లేదుగా గురువు లేదుగా పాదం లేని వారికి ఆ సర్వమని భావించినటువంటి ధరించిన వారు అని తప్పు మహిమలు రాశారు.